तस्मै श्री गुरवे नमः। श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपा कदा मह्यं ददाति स्वपदान्तिकम्। नमो विष्णुपदाय कृष्णप्रेष्ठाय श्रीमते पदाकृतामिने नामाचार्यप्राणिकाय प्रदाने नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण अंडी। భక్తులందరికీ భగవద్గీతను 18 రోజుల్లో అవగాహన చేసుకోవడం అనే ఈ కార్యక్రమానికి వచ్చినందుకు మీ అందరికీ నేను స్వాగతం పలుకుతున్నానండి. మీరందరూ కూడా మాతో పాటు ఈ ప్రయాణాన్ని చేస్తున్నందుకు మేము ఎంతో సంతోషం తెలియజేస్తున్నాము. సో అందరూ ఒకసారి నాతో పాటు ప్రార్థన చేయండి, తర్వాత మనం అధ్యాయంలోకి వెళ్దాం. ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ. ఓకే, హరే కృష్ణ. సో చాలా సంతోషం అండి. లెట్ us now go into the chapter 10. నెక్స్ట్ స్లైడ్. మనం ముందు అధ్యాయాల్లో నిన్న అధ్యాయంలో 9వ అధ్యాయంలో మనం ఏం చూసాము, భగవంతుని యొక్క అతి గోప్యమైన యోగం గురించి మనం నిన్న చూసామన్నమాట. సో దాంట్లో మనం ఏం నేర్చుకున్నాము, భగవంతుడు ఏం చెప్తున్నాడు, తన అంతరాత్మను, అంతర్గతమైన తన పారవస్య ప్రేమను మనకి వ్యక్తపరిచాడు 9వ అధ్యాయంలో. అదంతా మనం నిన్న నేర్చుకున్నాము. సో అయితే అటువంటి ప్రేమను మనం ఎలా అలవర్చుకోవచ్చు? యాక్చువల్లీ 9th చాప్టర్ కి 9వ అధ్యాయానికి 10వ అధ్యాయానికి ఎటువంటి సెపరేషన్ లేదండి. యాక్చువల్లీ 9వ అధ్యాయం కంటిన్యూస్ గా జరుగుతూ ఉందన్నమాట. 10వ అధ్యాయం కూడా కంటిన్యూ అవుతుంది, 9వ అధ్యాయం నుంచి కంటిన్యూ అవుతుంది. కాకపోతే ఇక్కడ భగవంతుడు విభూతులు అంటే భగవంతుని యొక్క ఐశ్వర్యములు లేదా వివిధ శక్తుల గురించి చెప్తూ ఉన్నాడు అనమాట. శక్తులు అనడానికైనా శక్తుల్లో ఒక అంశం గురించి, ఎన్నో శక్తులు ఉన్నాయట భగవంతుడికి, అందులో అన్నిటినీ వివరించడానికి చాలా కష్టం. అందుకని లాస్ట్ శ్లోకంలో మనకు భగవంతుడు చెప్తున్నాడు అనమాట, ఎన్నో శక్తుల్లో ఒక చిన్న అంశను మాత్రం నేను ఇక్కడ నీకు వ్యక్తపరుస్తున్నాను. ఆ విధంగా మనం అర్థం చేసుకోవచ్చు భగవంతుడు ఎంత విభుడు, ఎంత ఇన్ఫినిట్ పరమాత్మ అనేది మనకి భగవంతుడు ఈ విధంగా తెలియజేయడానికి ట్రై చేస్తున్నాడు అనమాట. ఇప్పుడేమవుతుంది, మనం ఏం చేస్తాం, అటువంటి ఒక ఉన్నతమైన ప్రభువు స్వామికి మనం శరణాగతి పొందుతాం. శరణాగతి పొంది ఆయనతో సంబంధం పునఃస్థాపించుకుని మళ్ళీ మన కర్తవ్యాన్ని నెరవేర్చుతాం అన్నమాట. ఒక సంబంధం ఏర్పడింది, కొత్తగా బిడ్డ పుట్టింది, అప్పటి వరకు మనకి ఎటువంటి సంబంధము లేదు. కానీ తల్లికి పుట్టగానే దానికి సేవలో నచ్చడం, దానికి అంతా దగ్గరుండి కేర్ చేయడం వలన ఏమవుతుందండి, దానికి ఒక రకమైన సంబంధం ఏర్పడుతుంది. సంబంధం ఏర్పడిన తర్వాత సేవలు చేయడం మొదలు పెడతాం. సేవలు చేయడం మొదలు పెట్టిన తర్వాత ప్రేమ పారవస్యము ఎక్స్చేంజ్ అవుతున్నారు, లావాదేవీలు మొదలవుతాయి, తల్లి బిడ్డకి, బిడ్డ తల్లికి. ఆ విధంగానే భగవంతుడు ఇప్పుడు మనకి విభూతులను, ఆయన వివిధ రకాలైన విభూతులను మనకి ఎక్స్ప్లెయిన్ చేస్తున్నాడు అన్నమాట. ఇది భక్తులకు అవసరం లేదు. యాక్చువల్లీ భక్తులందరికీ ఆయన ఎంత గొప్పవాడు అన్న విషయం తెలుసు,
ఇప్పుడు మనలాంటి సాధక భక్తులు ఉంటాం కదా, మనకి పూర్తిగా తెలియదు, కొంచెం కొంచెంగా తెలుసుకుంటూ ఉన్నాం. ఆయనకి శరణాగతి పొందడానికి ఈ విభూతి యోగం చాలా చాలా ముఖ్యమైనది. ఇది యోగం అంటే ఏదో మన అష్టాంగ యోగం లాగా కష్టంగా ఉండదండి. చాలా మధురంగా ఉంటుంది. భగవంతునికి సంబంధించిన నామ రూప గుణ లీలలన్నీ కూడా చాలా మధురంగా ఉంటాయి. కష్టంగా ఉండదన్నమాట. సుసుఖం కర్తుం అవ్యయం, చేస్తూ ఉన్నప్పుడే మనకు ఆనందం లభిస్తుంది. ఎప్పుడో అష్టాంగ యోగంలో ధ్యాన ధారణ వచ్చి సమాధి చేరుకున్న తర్వాత మనకి ఆనందం లభించడం అనేది కాకుండా, మనకి చేస్తూ ఉన్నప్పుడే ఎంతో ఆనందాన్ని ఇస్తుంది అన్నమాట. సో ఫస్ట్ స్లైడ్ ప్రభు. సో ఇప్పుడు 10వ స్కందంలో 10వ అధ్యాయంలోకి ఎంటర్ అవుతున్నామండి. మొదటి శ్లోకం. ఇప్పటి వరకు అర్జునుడు 8వ అధ్యాయంలో మాట్లాడాడు. ఇప్పటి వరకు మళ్ళీ మాట్లాడలా, ఇంకా చెప్తూనే ఉన్నాడు. భగవంతుడు ప్రేమ పారవస్యంలో ఆయన మునిగి తేలుతూ ఉన్నాడు అనమాట. ఆయన మనోగతాన్ని అంతటినీ కూడా భక్తుడైన అర్జునుడికి చెప్తూ ఉన్నాడు. ఎందుకంటే మనలాంటి వాళ్ళకి ఈర్ష్య కలిగిన వాళ్ళకి, తర్వాత మూడులకి భగవంతుడు చెప్పను అంటున్నాడు. ఎందుకు? వాళ్ళు అర్థం చేసుకోరు. ఇప్పుడు హాస్టల్లో ఉన్న బిడ్డ కుమారుడు ఎలాగో తల్లిదండ్రుల్ని లక్ష్య పెట్టడం, మనం కూడా అలా లక్ష్య పెట్టము అని ఆయన అంతర్గతాన్ని మనకు చెప్పడం లేదు. అర్జునుడు వంటి మనస్తత్వం మనం పెంపొందించుకోవడానికి సిద్ధంగా ఉంటే, మనకి ఇప్పుడు ఉండదు, ఉండకపోయినా పర్వాలేదు అంటున్నాడు. సిద్ధంగా ఉంటే కూడా మనం ఈ విభూతులను అర్థం చేసుకొని భగవంతుడికి శరణాగతి పొందవచ్చు అన్నమాట. హోప్ ఇస్తున్నాడు భగవంతుడు మనకి. సో ఇంకా అర్జునుడు ఇంకా మాట్లాడలా, అలా స్థిరమైపోయి చక్కగా భగవంతుని నిక్కబడుచుకొని అన్ని ఇంద్రియాలని చక్కగా వింటూ ఉన్నాడు అనమాట. సో శ్రీ భగవాను వాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. సో నా నుండి విను, భూయయ మహాబాహో, ఓ మహాబాహుల కలిగిన అర్జునుడు విను, నేను చెప్తున్నాను ఆ విభూతులని. ఇంకా ఇప్పటి వరకు నేను చెప్పిన దానికన్నా ఉత్తమమైన జ్ఞానాన్ని చెప్పబోతున్నాను అంటున్నాడు అనమాట. అంటే దేని గురించి మాట్లాడుతున్నాడు ఇక్కడ? 6 అధ్యాయాల్లో నేను ఎన్నో రకాలైన యోగాలు చెప్పాను అర్జున, దానికన్నా ఉత్తమమైనది నేను చెప్పుకుంటూ వస్తున్నాను అని 7, 8, 9, 10 గురించి మాట్లాడుతున్నాడు అనమాట. అంటే ఇవన్నీ కూడా ఉత్తమమైన జ్ఞానము అని భగవంతుడు చెప్తున్నాడు. అంటే ఇంత బ్రేక్ అవలా, 9th చాప్టర్ ఇంకా బ్రేక్ అవలా, కంటిన్యూస్ గా అది సాగుతూ ఉందన్నమాట. అందుకని ఇదివరకు నేను చెప్పిన జ్ఞానము అంటే కర్మయోగం, జ్ఞాన యోగం కన్నా ఇప్పుడు నేను చెప్పబోయేది అత్యుత్తమైన జ్ఞానము, అత్యుత్తమమైన జ్ఞానము, విను ఓ మహాబాహు అని చెప్తూ ఉన్నాడు అనమాట అండి. ఎందుకు చెప్తున్నాడంటే, ఏ విధమైన జ్ఞానం ఇవ్వబోతున్నాడంటే, అన్నిటికీ నేనే కారకుడను, సర్వకారణ కారకుడను, ఆది దైవమును, అన్నిటికన్నా పురాతనమైన వాడిని. ఐఎమ్ ద ఓల్డెస్ట్. అందరికన్నా పురాతన పురుషుడు ఎవరండి? భగవంతుడు. ఎందుకంటే ఆయనే కదండి బీజ ప్రదాపిత, మనందరికీ కూడా బీజాన్ని అందించిన పిత భగవంతుడు అన్నమాట. అందుకని భగవంతుడు ఎలా ఆయన మూల పురుషుడు అనేది ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నాడు. నెక్స్ట్ స్లైడ్ బ్రో. సో 10.2 నమే విదుఃసురగణ ప్రభావం న మహర్షయః అహం ఆదిర్హి దేవానాం మహర్షీనాం చ సర్వసః. సో సర్వ విధముల నేను దేవతలను మరియు మహర్షులకు మూలమయ్యున్నందున దేవతా సమూహము గాని మహర్షులు గాని నా ఉత్పత్తిని లేదా విభూతులను తెలిసి కొనజాలరు. నేను సర్వానికి అధిపతినే, కరెక్టే, అయినా కూడా ఈ దేవీ దేవతలు వీళ్ళందరూ కూడా నా నుండే ఉత్పత్తి అయ్యారు. ఇది కూడా ఎలాగయ్యారో కూడా చెప్తూ ఉన్నాడు అన్న ముందులో మనకు కనిపిస్తూ ఉంది. వీళ్ళందరూ కూడా నా నుండే ఉత్పత్తులు అయ్యారు. మరి మనువులు, ప్రజాపతులు, దక్షుడు, మరీచి వగైరా ప్రజాపతులు, చివరికి బ్రహ్మ, మొదటి జీవి అయిన బ్రహ్మ నుంచి తర్వాత ఆయన నుండి ఉత్పన్నమయ్యే దేవీ దేవతలు, ప్రజాపతులు, వీళ్ళందరూ కూడా నా నుండే, మనువులు, వీళ్ళందరూ కూడా నా నుండే ఉత్పత్తి అయినారు. అయినా కూడా వాళ్ళు నా విభూతులను తెలుసుకొనజాలరు. ఎందుకంటున్నాడంటే, ఇప్పుడు తండ్రి ఉంటాడు, తండ్రి ఒక 30 సంవత్సరాల్లో 25 సంవత్సరాలు వచ్చిన తర్వాత కుమారుడు పుడతాడు. వాడికి తండ్రి గురించి ఎంత మాత్రం తెలుస్తుందండి? కొద్దిపాటి. ఎప్పుడైనా నా చిన్నతనంలో ఇలా చేశానురా, అమ్మమ్మతో ఇలా ఉన్నాను, నాన్నమ్మతో ఇలా ఉన్నాను అని ఏదైనా ఆ తండ్రి షేర్ చేస్తే ఆ కుమారుడికి ఏమన్నా తెలుస్తుంది. అంతే కదండి. తండ్రి పుట్టిన చాలా సంవత్సరాల తర్వాత కుమారుడు జన్మిస్తాడు కాబట్టి అతనికి పూర్తిగా తెలిసే అవకాశం లేదు. ఆ విధంగానే ఈ దేవీ దేవతలు,
మనువులు, ప్రజాపతులు వీళ్ళందరూ నా నుండే ఉత్పత్తి అయినా కూడా వాళ్ళకి పూర్తిగా నా గురించిన జ్ఞానము ఉండడానికి ఆస్కారం లేదు. ఎంత మాత్రం వాడు సాధన చేశారో అంత మాత్రమే తెలుస్తుంది. ఇంకా ఏం చెప్తూ ఉన్నారంటే శాస్త్రాలు ఏం చెప్తూ ఉన్నాయంటే భగవంతుడికి తన స్థానము తను ఎంత ఉన్నతమైన వాడో తన లక్షణాలు ఎన్నో అతనికే తెలియదటండి. ఎందుకంటే ఎప్పుడు కూడా పెరుగుతూ ఉంటాయట. ఆయన విభూతులన్నీ సదా పెరుగుతూనే ఉంటాయట. ఈ రోజు 100 ఉంటాయి, రేపు 120 ఉంటాయి. 120 రేపు ఉంటే ఆ వచ్చే రోజు 140 అయిపోతాయి. ఈ విధంగా పెరుగుతూ పోతా ఉంటాయటండి. ఎన్ని ఉన్నాయో, ఆయనకి ఎన్ని విభూతులు ఉన్నాయో, ఆయనకి ఎన్ని శక్తులు ఉన్నాయో పూర్తిగా భగవంతుడికే తెలియదు అంటారు అనమాట. అంటే అదొక హాస్యాస్పదంగా ఆయనకి చెప్తూ ఉన్నారు. భగవంతుడు తెలియనిది ఏమి ఉండదు, కానీ ఆ క్షణంలో ఎంత ఉన్నాయో నెక్స్ట్ క్షణానికి అన్ని ఉండవు, పెరుగుతూ ఉంటాయి అన్నమాట. అన్లిమిటెడ్, అనంతమైన వాడు. భగవంతుని యొక్క స్వంశ అయిన బలరాముడు అనంత శేషుడుగా ఉంటాడు కదా. అనంత శేషుడి యొక్క తలలపైనే, ఆ పాము పడగలపైనే మన భౌతిక జగత్తు అంతా కూడా నిలబడి ఉంది. దాని మీద ఆధారమై ఉందన్నమాట. ఆయన మోస్తూ ఉన్నాడు ఈ భౌతిక జగత్తునంతా. భగవంతుని యొక్క అంశే బలరాముడు. అనంత శేషుడికి అనంతమైన నాలుకలు ఉన్నాయట, అనంతమైన తలలు ఉన్నాయట. అంటే ఆ పడగలు, అనంతమైన పడగలు ఉన్నాయట అనంత శేషుడికి. ఆయన అనంతుడు అనమాట. ఆయన ఆ అనంతమైన పడగలతో భగవంతుని ఆ ద్విభుజ రూపంలో ఉన్న భగవంతుని యొక్క మహిమలను గానం చేస్తూ ఉంటాడట. ఇప్పటికీ కూడా అది అవలేదటండి. ఇంకా గానం చేస్తూనే ఉన్నాడట. అవటం లేదటండి ఆ గానం. అన్ని మహిమలు ఉన్నాయి, అనంతమైన పడగలతో ఆయన గానం చేస్తూ ఉన్నా కూడా అవి అవటం లేదట. సో మనం అర్థం చేసుకోవచ్చు ఈ భగవంతుడు ఎంత విభువు, మనం అణువు. ఏమాత్రము పూర్తిగా మనం భగవంతుని అర్థం చేసుకునే ఆస్కారం లేదు. సో కొంత జ్ఞానాన్ని మనకి భగవంతుడే ఇవ్వాలి. ఏంటి, నేను అంత గొప్పవాణ్ణి, నేను ఇంత గొప్పవాణ్ణి అని భగవంతుడు చెప్తున్నాడు. ఇంత ప్రౌడ్ఫుల్ గా ఉన్నాడేంటి, ఇంత ప్రైడ్ ఉందేంటి, భగవంతుడు అంటే నమ్రతత్వంతో కోమలంగా ఉండాలి కదా అని మనకి కొద్దిపాటి ఈర్ష్యాభావం ఉండడం వల్ల మనలో అలా అనిపిస్తుంది అనమాట. కానీ నా దగ్గర ఏమేం ఆస్తులు ఉన్నాయో నేనే చెప్పగలను, కానీ ఇంకెవరు చెప్పలేరు కదా. సో భగవంతుడే చెప్పాలి. ఆయన విభూతులు ఏంటి అనేది ఆయనే ప్రమాణం. ఇంకెవరు మనకి చెప్పినా కూడా అది మనం నమ్మడానికి సత్యం లేదు. ఆయనే చెప్పాలి. సో నా ఇంట్లో ఇన్ని గదులు ఉన్నాయని, మా ఇంట్లో ఇవి ఫర్నిచర్ ఉందని ఎవరు చెప్పగలమండి? నేనే చెప్పగలుగుతాను, అంతే కదండి. భగవంతుడే తన విభూతుల్ని చెప్పగలుగుతాడు. అందులో అన్ని చెప్పలేదు. మీకు విభూతులు అంటే భగవంతుని యొక్క ఐశ్వర్యములు, లేకపోతే వివిధ రకమైన శక్తులు అనుకోవచ్చు. విభూతులు అంటే ఆయన పొటెన్సీస్, శక్తులు అన్నమాట. ఒక రకంగా అది పూర్ణ శక్తులు కూడా చెప్పటంలో ఒక శక్తిలోని చిన్న అంశని చెప్తున్నాను అంటున్నాడు. అందుకని నేను శక్తులను చెప్పడానికి నేను సందేహిస్తున్నాను. అంటే భగవంతుడు ఏమంటున్నాడంటే నాకు ఎన్నో శక్తులు ఉన్నాయి, అందులో చిన్న అంశం మాత్రమే నీకు తెలియజేశాను ఓ అర్జున అంటున్నాడు. ఈ చాప్టర్ అంతా చెప్పేసి లాస్ట్ ఏమంటే విభూతులు అంటే ఐశ్వర్యములు, భగవంతుని యొక్క వివిధ శక్తులు. అది 3వ శ్లోకంలో ఏమంటున్నాడు ఇక్కడ మనం చూడొచ్చు. ఇప్పుడు ఈ బ్రహ్మ విమోచన లీలలో బ్రహ్మ స్వయంగా భగవంతుణ్ణి విన్నాడు. ఫస్ట్ ఆయన పుట్టినప్పుడు, జన్మించినప్పుడు వెంటనే ఆ కమలంలో జన్మిస్తాడు కదండి. నాభి నుంచి ఉద్భవించిన కమలంలో జన్మిస్తాడు. భగవంతుని యొక్క నాభి నుంచి ఉద్భవించిన ఒక కమలంలో జన్మిస్తాడు అన్నమాట. ఆ ఫస్ట్ జీవి, ఆయన మొదటి జీవి వింటాడు భగవంతుని యొక్క ఒక వాయిస్ ని ఆయన వింటాడు. విని అప్పుడప్పుడు భగవంతుని చూసే ఆస్కారం కూడా ఉండే ఆ బ్రహ్మకి భగవంతుడు ద్విభుజ రూపంలో బృందావనం నుంచి ఈ భౌతిక జగత్తుకి అవతరించినప్పుడు ఒక్కొక్కసారి సమ్మోహనం చెందుతాడట ఆయన. ఇతను ఎవరు, ఇన్ని లీలలు చేస్తున్నాడు అని సమ్మోహన చెందుతాడట. ఇక మన పరిస్థితి ఏంటండి? ఎందుకంటే మనం త్రిగుణాలలో ఉంటాం. బ్రహ్మ నుంచి ఆభూనాన్ బ్రహ్మాన్ లోకో పునరావర్తిను అర్జున. బ్రహ్మ లోకం నుంచి పాతాళ లోకం దాకా ఎక్కడికి వెళ్ళినా నువ్వు త్రిగుణాలు వదిలిపెట్టవు అనమాట. ఇవన్నీ స్వర్గలోకము, భూర్లోకము, పాతాళ లోకము, ఇవన్నీ లోకాలు 14 భువన భాండాలు కూడా భౌతిక జగత్తులో ఉన్నవే. సో బ్రహ్మ నుంచి చిన్న కీటకం దాకా అందరం కూడా త్రిగుణాల్లో ఉన్నాం కాబట్టి భగవంతుని మర్చిపోయే అవకాశం ఉంది. అలా ఏం చేశాడండి, గోపబాలుని అందరినీ ఎత్తుకుని వెళ్ళిపోయాడు అనమాట. అఘాసురుని వధించాడు. పెద్ద పాము రాక్షసుని రూపంలో
రాక్షసుడు అఘాసురుడు అనే పాము రూపంలో వస్తాడనమాట ఈ గోపబాలురు అందరినీ మింగడానికి. కంసుడు పంపిస్తాడు గోకులానికి, బృందావనానికి. ఆయన వధించిన వెంటనే ఈ ఈ ఈ అన్ని త్రిభువనాల్లో, త్రిలోకాల్లో, ఈ 14 గుణభాండాల్లో పెద్ద న్యూస్ సమాచారం అయిపోతున్నాను. ఎవరో చిన్న బాలుడట, శ్యామవర్ణంలో ఉన్నాడట, ఆయన ఈ విధంగా ఆ ఆ పాముని, ఆ సర్పాన్ని వధించాడట అని అందరూ చెప్పుకుంటూ ఉన్నారట. చెప్పుకుంటూ ఉండేటప్పటికి ఈ బ్రహ్మ దాకా ఆ విషయం వెళ్ళింది, ఆ సమాచారం వెళ్ళేటప్పటికి ఆయన ఏం చేశారు, ఈ ఒక పాట నేర్పించాలి, చాలా గ్రేట్ గా అనుకుంటున్నాడు అని చెప్పి ఏం చేస్తాడు, ఆ గోపబాలులతో భగవంతుడు లీలను చేస్తూ ఉంటే ఆ గోపబాలులను అందరినీ ఎత్తుకుని వెళ్ళిపోయి బ్రహ్మలోకంలో దాచిపెడతాడు. తర్వాత పాఠం నేర్పిస్తాడు, అది పెద్ద లీల. సో అవునండి, పూతన యొక్క అఘాసురుడు, బకాసురుడు, పూతన ముగ్గురు కూడా అన్నదమ్ములు, అక్క చెల్లెలు టైప్ అనమాట. సమ్ రిలేషన్షిప్ ఉంది ముగ్గురికి కూడా. సో బ్రహ్మ తర్వాత ఏం చేస్తాడంటే ఎన్నో భువనభాండాల్లో ఎన్నో రకాలైన బ్రహ్మలు ఉన్నారు కదా, వాళ్ళందరినీ కూడా మీటింగ్ కి పిలుస్తాడు అనమాట శ్యామసుందరు భగవాను. పిలిచినప్పుడు ఈ బ్రహ్మ కూడా అక్కడికి వస్తాడు. వచ్చినప్పుడు ఎన్నో తలలు, ఇంకా తలలున్న, ఎన్నో ముఖాలున్న బ్రహ్మలు అక్కడ చూసిన తర్వాత ఆయన విమోహనం అంతా తీరిపోతుంది. కృష్ణ సచ్చిదానంద స్వరూప ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం చింతామణి ప్రకర సద్మసు కల్పవృక్ష లక్షావృతేషు సురవీర విపాలయంతం లక్ష్మీ సహస్ర శత సంభ్రమ సేవ్యమానం గోవిందం ఆది పురుషం తమహం భజామి అని ఫైనల్ గా ఆయనకి సరెండర్ అయిపోతాడు. బ్రహ్మ సంహిత అనే పెద్ద ప్రేయర్, ప్రార్థన చేస్తాడు అన్నమాట భగవంతునికి. తన సమ్మోహనాన్ని భగవంతుడు విచ్ఛిన్నం చేస్తాడనమాట. అందుకని భగవంతుడు మనిషి రూపంలో మనం నిన్న చూసాం, అవచానాంతి మా మూఢ. మనమే కాదండి, దేవీ దేవతలు కూడా సమ్మోహనం చెందుతారు. అందుకని అనసూయవే, అసూయ ఉండరాదు. ఈర్ష్య మనం ఎవరి పట్లైనా, భగవంతుడి పట్ల కాకుండా మనం ఎవరి పట్లైనా ఈర్ష్య చూపిస్తున్నాము, ఎవరికైనా గొప్ప వస్తువులు కలిగిన, ఎవరైనా మనకన్నా ఉన్నత స్థానంలో ఉన్నా మనకు కొద్దిపాటి ఈర్ష్య అనిపిస్తూ ఉందంటే ఆ ఈర్ష్య ఎక్కడి నుంచి మొదలైందండి? భగవంతుడి పట్ల ఉన్న ఈర్ష్య మన ఇతర జీవుల పైన చూపిస్తూ ఉంటాము, మనకు తెలియదు. అది భగవంతుడి మీద ఉన్న వాస్తవ రూపమైన ఈర్ష్య అనమాట అండి. వాస్తవ రూపంలో ఉన్న ఈర్ష్య, ఆ ఈర్ష్య వలనే మనం ఇక్కడ కొట్టుమిట్టాడుతూ ఉన్నాం. పైనుంచి భగవంతుడు నాకు వద్దు, నేను హీరోగా ఉండాలి, భగవంతుడు నాకు మాస్టర్ గా ఉండకూడదు, వై కృష్ణ అనే ప్రశ్నతో మనం ఈర్ష్యతో కిందకి వచ్చామన్నమాట. మరి భగవంతుడు లేకుండా ఏది ఉండదంటున్నారు కదా, అందుకోసమే ఈ భౌతిక జగత్తుని, ఒక మాయా లోకాన్ని మన కోసం సృష్టించాడు, హాస్టల్ లాగా. సో అలాగనే గోవర్ధన లీలలో కూడా ఇంద్రుడు తనకు యజ్ఞం చేయకుండా, తనకి యజ్ఞం చేయకుండా భగవంతునికి ప్రార్థన చేస్తున్నారే, గోవర్ధనకి ప్రార్థన చేస్తున్నారే ఈ గోకుల వాసులందరూ. వాళ్ళందరికీ నేను సకాలంలో వర్షాలను, చక్కగా సౌభాగ్యాన్ని ప్రసాదిస్తున్నాను, ఎవ్రీ ఇయర్ నాకు చేస్తూ ఉన్నారు కదా, ఈ సంవత్సరం ఎందుకు చేయటం లేదు అని ఈర్ష్య చెంది ఆయన ఏం చేశాడు, సంవర్తక ప్రళయ సమయంలో వర్షించే మేఘాన్ని కురిపించేశాడట. ప్రళయం రాకముందే సంవర్తక అనే మేఘం ప్రళయంలో కురుస్తుందన్నమాట. మొత్తం ఆ లోకాలన్నీ కూడా మునిగిపోతాయి ప్రళయ సమయం. ఆ వర్షాన్ని కురిపించాడట. కింద లోకాలన్నీ మునిగిపోతాయి అన్నమాట. చిన్న చిన్న ప్రళయాలు ఉంటాయి, వివిధ రకాలైన ప్రళయాలు ఉన్నాయి. ఇందులో ఈ ఇంద్రుడు లోకం ములకని చిన్న ప్రళయం ఉంటుంది కదా, ఆ విధమైన మేఘాన్ని కురిపించేశాడట. అప్పుడు భగవంతుడు ఏం చేశాడంటే, ఆ చిన్న బాలుడు రూపంలో ఉన్న శ్యామసుందరుడు శ్రీకృష్ణ భగవానుడు ఆ చిన్న చిటికెన వేలి మీద, ఎడం చేతి చిటికెన వేలి మీద ఆ పర్వతాన్ని చిన్న పుట్టకడుగులాగా పైకెత్తి అందరినీ సంరక్షించాడట. సో అప్పుడు ఇంద్రుడికి అది విమోచనమైంది. ఆ విధంగా ఎన్నో సార్లు దేవీ దేవతలు పడిపోతూ ఉంటారు, భగవంతుడు మళ్ళీ వాళ్ళని రీఇన్స్టేట్ చేస్తూ ఉంటాడు అనమాట. వాళ్ళ స్థానాల్లో స్థాపిస్తూ ఉంటాడు. జరుగుతూ ఉండాలి కదండి మరి సృష్టి కార్యము.
यो मामजन्मनादिं च वेत्ति लोकामहेश्वरम् असम्मूढा सा మర్త్యేషు సర్వ పాపై ప్రముచ్యతే. సో ఈ విధంగా నన్ను అనాదిగా పుట్టుక లేని వానిగను అంటే అజుడను సర్వలోకములకు దివ్య ప్రభువుగాను తెలుసుకొనిన వాడు మాత్రమే మనుజులందరిలోనూ భ్రాంతి రహితుడై సర్వ పాపముల నుండి ముక్తుడగును, అన్ని పాపాల నుండి ముక్తుడవుతాడు అని చెప్తున్నాడంట. ఈ జ్ఞానం దానికోసం మనకు కావాలి. నెక్స్ట్ స్లైడ్ ప్రభు. సో महर्षया सप्त पूर्वे चत्वारो मनवस्तदा मद्भाव मानसा जाता येषां लोका इमा प्रजाः. సో ఈ విధంగా మహర్షులు, తర్వాత సప్త ఋషులు, తర్వాత సనాతన సనంద సనత్ కుమారులు కూడా చతుర్కుమారులు బ్రహ్మ యొక్క మానస పుత్రులు అనమాట. వీళ్ళందరూ కూడా నా మనసు నుండియే ఉద్భవించిరి. అంటే బ్రహ్మ అక్కడ ఒక ఇన్స్ట్రుమెంట్, సాధనం మాత్రమే. అసలు మనం అందరం కూడా ఎక్కడి నుంచి వస్తున్నాం అనమాట అండి, వివిధ భాగాల నుంచి, భగవంతుని యొక్క వివిధ భాగాల నుంచి మనం అందరం కూడా ఉత్పన్నం అవుతూ ఉన్నాం అనమాట. వివిధ లోకముల నందలి సర్వజీవులు వారి నుండి జన్మించిరి. ఆ విధంగా బ్రహ్మ యొక్క మనసు నుంచి మానస పుత్రులు, ఈ సనత్ కుమార వీళ్ళందరూ కూడా మానస పుత్రులు అనమాట. ఆయన ముఖం నుంచి కొంతమంది, నేత్రాల నుండి కొంతమంది, వివిధ రకాలైన 84 లక్షల జీవరాశుల్ని ఉత్పన్నం చేస్తాడు అనమాట అండి బ్రహ్మ. ఆయన విసర్గ అనే సృష్టిని చేస్తే భగవంతుడు సర్గ అనే సృష్టిని చేస్తాడు. అంటే బేసిక్ ఎలిమెంట్స్ అన్ని కూడా ఇచ్చేస్తాడు భగవంతుడు. ఆ తర్వాత బ్రహ్మ విసర్గను చేస్తూ ఉంటాడు అనమాట అండి. వీళ్ళందరూ కూడా నా నుండియే ఉత్పత్తి అవుతున్నారు అంత సోర్స్ అని చెప్తున్నారు. నెక్స్ట్ లోక ప్రభు. అహం సర్వస్య ప్రభవో, 7th ఉందా? ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికల్పేన యోగేన యుజ్యతే నాత్ర సంశయః. సో నా ఈ దివ్య విభూతిని, యోగ శక్తిని యథార్థముగా నెరిగిన వాడు నా విశుద్ధ భక్తియుక్త సేవలో నియుక్తుడు కాగలడు. ఈ విషయమున ఎట్టి సందేహము లేదు. తర్వాత వ్యాస భగవానులు వారందరికీ తెలుస్తుంది కదండి. ఆయన తండ్రి పేరు పరాశరముని. పరాశరముని వాట్ ఈస్ ద డెఫినేషన్ ఆఫ్ గాడ్, భగవంతుని యొక్క నిర్వచనం ఏమిటి అని ఆయన ఇచ్చారనమాట. మనం ఇప్పుడు ఎన్నో బాబాలు అంటున్నాము. ఎంతో మంది మనుషులను కూడా మనం శుద్ధాత్ములుగా, మనం మనుషులుగా పుట్టిన వాళ్ళను కూడా మనం ఎంతో దేవుడు భగవంతుడిగా కొలుస్తూ ఉన్నాం అనమాట. కానీ ఆయన పరాశరముని మనకి శాస్త్రంలో వాట్ ఈస్ ద డెఫినేషన్ ఆఫ్ గాడ్ అని చెప్పి ఇచ్చారనమాట. ఐశ్వర్యస్య సమగ్రస్య, 6 రకాలైన షడ్విభూతులను సంపూర్ణంగా ఏకకాలంలో కలిగిన వాడిని భగవంతుడు అంటారని చెప్పారు. భగవాన్ అంటే విభూతులు. ఆ ఐశ్వర్యాలు ఎన్ని ఉంటాయండి? 6 ఉంటాయి. షడ్విభూతులు అనమాట. ఆ 6టిని ఏ విధంగా ఉండాలి? ఏదో కొద్దిగా ఉండడం కాదనమాట అండి, సంపూర్ణంగా ఉండాలి. అదే ఏకకాలంలో ఉండాలి. హరే కృష్ణ. సో ఏకకాలంలో ఉండాలి అంటే ఎలాగండి? ఇప్పుడు అవేంటి చూద్దాం. ఫస్ట్ 6 విభూతులు ఏంటంటే జ్ఞానము, సౌందర్యము, వైరాగ్యము, తర్వాత బలము, కీర్తి, ఇంకొకటి ఉంది. 6 విభూతులు అనమాట. సో ఈ 6 విభూతుల్ని భగవంతుడు ఈ పూర్ణ పురుషోత్తముడుగా మనకి కిందకి భూలోకంలో వచ్చినప్పుడు ఆయన సంపూర్ణంగా చూపించారనమాట. ఇప్పుడు ఎవరైనా మనకి సినీ యాక్టర్స్ వాళ్ళు ఎవరైనా సౌందర్యంగా మనకి కనిపించవచ్చు, కానీ వాళ్ళకన్నా మనం వెతికితే ఇంకొకరు మనకి వాళ్ళకన్నా అందంగా ఉన్న వాళ్ళు కనిపించవచ్చు అండి. అలాగనే మనకి ఐశ్వర్యం, స్త్రీని కలిగిన వాళ్ళు చాలా మంది ఉండొచ్చు, కానీ వాళ్ళకన్నా స్త్రీని కలిగిన వాళ్ళు వెతికితే మనకి దొరకచ్చు అన్నమాట. సంపూర్ణంగా ఈ విభూతుల్ని కలిగిన వాళ్ళని మనం ఈ భూలోకంలో ఈ 14 భువనభాండాల్లో మనం కనుగొనలేము. ఈ 6 విభూతులను ఒకే సమయంలో సంపూర్ణంగా ఉండడాన్ని భగవంతుడు అనాలన్నమాట. అంటే భగవంతుడు లక్ష్మిని ఏ విధంగా చూపించాడండి? 16,108 భార్యలను ఆయన ద్వారకలో ఆయన చక్కగా ఉంచాడనమాట. 16,108 భార్యలను 16,108 భవనాలలో
భవంతులలో ఆయన అవి కూడా చిన్న చిన్న ఏవో కుటీరాలు వేయలేదండి, పెద్ద పెద్ద భవంతులను ఏర్పాటు చేశాడట ద్వారకా నగరంలో. అందరూ కూడా ఒక్కొక్క భవనంలో ఉన్నారట. అంతేకాకుండా 16,108 భవనాలలో 16,108 కృష్ణులు ఉపస్థితమై ఉండేవారట. అరే ఈ రోజు భగవంతుడిని షేర్ చేసుకోవాలి, ఇంత భాగం కృష్ణుడు, ఈ రోజు ఒక గోపిక, ఒక భార్య, ఈ విధంగా కాదండి. సంపూర్ణంగా భగవంతుడు 16,108 మంది భార్యలతో సంపూర్ణంగా ఉన్నాడట. అంటే పరమాత్మ స్వరూపంగా ఎన్నో లక్షలు వేలు మనం లెక్క పెట్టలేనన్ని రూపాలుగా విస్తరిస్తూ ఉన్నాడు. మరియు అణువుగా మనం ఎంతవరకు విస్తరించగలమండి? యోగ సాధన చేస్తే శాస్త్రం ఏం చెప్తుందంటే కనీసం ఒక మాక్సిమం మనం ఒక 9 ప్రతిరూపాలుగా మనం కూడా ఉండొచ్చట. జీవుడు కూడా 9 రకాలుగా మనం ఒకే చోట ఒకేసారి వివిధ ప్లేసెస్ లో మనం 9 రకాలుగా మనం కూడా ఉపస్థితం అవ్వచ్చట. అలాగే ఎవరు చేశారండి? మన కపిల ముని యొక్క తండ్రి ఆయన చేశాడు, కశ్యప ముని. కశ్యప ముని 9 రకాలుగా ఆయన విస్తరించాడనమాట. అంతకన్నా జీవుడు విస్తరించలేడు. భగవంతుడికి అన్లిమిటెడ్, he can expand into so many forms at a time and he can be placed in various places. ఎన్నో ప్రదేశాల్లో ఆయన ఒకేసారి ఉపస్థితం అవ్వగలుగుతాడు. అది ఆయన ఐశ్వర్యము. మరి బలము, గోవర్ధనగిరి పర్వతాన్ని చిన్నతనంలోనే ఆయన ఎత్తేశాడు. త్రినావర్తుని సంహరించాడు. మహిమ, లగిమ ఇవన్నీ కూడా విభూతులను యూజ్ చేసి అండి. తర్వాత బలము, వైరాగ్యము కూడా భగవంతుడిలో సంపూర్ణంగా ఉంది, ఏదో కొద్దిపాటి కాదు. ఇప్పుడు ఈ కురుక్షేత్ర సమరం అంతా అయిపోయిన తర్వాత ఈ గుణబాండం అంతా కూడా యుధిష్ఠిరుడి చేతిలో పెట్టాడు భగవంతుడు. పెట్టిన తర్వాత ఆయన ఒక్క క్షణం కూడా అక్కడ ఉండలేదట, బయలుదేరిపోయాడట. ఎక్కడికి? తన ద్వారకా నగరానికి. అక్కడ హస్తినాపురంలో ఉండి, అరే ఇప్పుడే చేజిక్కింది, మనం అనుకున్నది సాధించాము, ఇప్పుడే ఫలం మనకి చేతికి వచ్చింది, మన అందరం కూడా మన బంధుమిత్రులతో కలిసి కాసేపు ఆనందిద్దాం అని భగవంతుడు అక్కడ లేడనమాట అండి. వెంటనే ద్వారకా నగరానికి వెళ్ళిపోయాడు. కానీ యుధిష్ఠిరుడు బ్రతిమాలతాడు, కృష్ణ ఇప్పుడే మేము శాంతించాము, ఇప్పుడే మనకి నువ్వు అనుకున్న సంకల్పం సాధించాము, మాతో పాటు కొద్దిపాటి రోజులు ఉండు కృష్ణ, విడిచి వెళ్ళిపోకు అంటే మళ్ళీ కూడా కొద్దిపాటి రోజులు ఉంటాడనమాట అండి. అది దేని వల్ల అంటే భీష్ముడిని పరమపదించడానికో ఏదో రీజన్ కూడా ఉంది దానికి. సో ఆ విధంగా భగవంతుని యొక్క వైరాగ్యం కూడా సంపూర్ణమైనది. తర్వాత సౌందర్యము, కందర్ప కోటి కమనీయ విశేష శోభం. కందర్పలు 1,000 మంది 1,00,000 మంది ఉన్నా కూడా భగవంతుని ముందు నిలవలేరట. భగవంతుని యొక్క సౌందర్యం ముందు అవి తెల్లబోయినట్టుగా ఉంటారట కందర్పులు. అంటే మదనులు 1,000,000 మంది కూడా సరితూగలేరట భగవంతుని యొక్క సౌందర్యం అని బ్రహ్మే స్వయంగా బ్రహ్మ సంహితలో చెప్తున్నాడు. కందర్ప కోటి కమనీయ విశేష శోభం. తర్వాత బలము, వైరాగ్యము, ఐశ్వర్యము, తర్వాత కీర్తి, యశస్సు కూడా సంపూర్ణమైనది. భగవంతుని యొక్క యశస్సు ఎన్నటికీ తరగనిది. రోజు రోజుకి ఎవ్రీ సెకండ్ పెరుగుతూ ఉంటుంది. ఇప్పటికీ మనం భగవద్గీతను చక్కగా చెప్పుకుంటున్నాము. ఏ గ్రంథం గురించి ఇన్ని వేల కొలది యుగాల నుండి మనం భగవంతుని యొక్క లీలను గురించి మాట్లాడుకుంటున్నాం? ఏ గ్రంథం ఈ విధంగా ఒక పర్సనాలిటీ గురించి మాట్లాడుతుందండి? చెప్పండి, ఇదేనా ఒక పర్సనాలిటీ గురించి చెప్పండి. భగవంతుని తప్పించి ఆయన యశస్సు అతి సంపూర్ణమైనది. ఎన్ని విద్భూతులు చెప్పుకున్నాము, నేను కౌంట్ చేయట్లా. ఐశ్వర్యము, బలము, వైరాగ్యము, కీర్తి, తర్వాత ఇంకొక 2 విభూతులు ఉన్నాయి, జస్ట్ మిస్డ్ ఇట్. మళ్ళీ మనం వెళ్తూ ఉండగా చెప్పుకుందామండి. సో నా ఈ దివ్య విభూతిని, యోగ శక్తిని యథార్థముగా నెరిగిన వాడు నా విశుద్ధ భక్తియుక్త సేవలో. ఎందుకు చెప్తున్నాడంటే ఆయనకు మనం శరణు పొంది మళ్ళీ, ఓ నా తండ్రి, నేను నిన్ను తెలుసుకున్నాను, ఇక్కడ నేను పడి ఎంతో కష్టాలను అనుభవిస్తున్నాను, దయచేసి నన్ను ఉద్ధరించు అని మనం శరణు పొందుతామని విభూతులను చెప్తున్నాడు. నెక్స్ట్ శ్లోకాలు ఇక్కడ నుంచి మనం చాలా చక్కగా వినాలండి. ఈ 4 శ్లోకాలు, వచ్చే 4 శ్లోకాలని కూడా చతుశ్లోకి అంటాం అన్నమాట. అంటే ఇక్కడ సంబంధ, అభిధేయ,
ప్రయోజన అనే మూడు రకాలైన స్థాయిలను భగవంతుడు ఈ 4 శ్లోకాల్లో చెప్పాడు అనమాట. ఇది చాలా రేర్ గా జరుగుతుంది. అలా భాగవతంలో ఒక చోట ఉంది, భగవద్గీతలో ఈ 10వ అధ్యాయంలో మనకి దొరుకుతుంది అనమాట. 8వ శ్లోకం మనకి సంబంధ జ్ఞానం. భగవంతునికి ఈ భౌతిక జగత్తుకి మనకు ఎటువంటి సంబంధం ఉందనే సంబంధ జ్ఞానాన్ని 4టిని ఒకే చోట 3టిని ఒకే చోట చెప్తున్నారు. అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. నేనే సర్వములైన ఆధ్యాత్మిక భౌతిక జగములకు కారణభూతుడను, సర్వము నా నుండియే ఉద్భవించుచున్నది. ఈ విషయము సంపూర్ణంగా ఎరిగిన బుధజనులు నా భక్తి యందు నిమగ్నులై నన్ను హృదయపూర్వకముగా అర్చింతురు. ఏదో భయం భీతితో అర్చింతురు అనటం లేదు, హృదయపూర్వకముగా. ఏ మాస్టర్ కి మనం తెరను పొందాలి అనే మనకి క్లారిటీ వస్తుంది అన్నమాట. దీనికి ఒక స్టోరీ కూడా ఉండింది. ఏ మాస్టర్ కి మనం శరణ పొందాలి, ఒకరి నుంచి ఇంకొకరు, ఇద్దరి నుంచి ఇంకొకరు అని ఫైనల్ గా మనం ఎక్కడికి చేరుకుంటామండి? భగవంతుని దగ్గర ఆగిపోతాం. అంతకన్నా పైకి వెళ్ళలేము అన్నమాట. భగవంతుడి కన్నా సమోద్భువ, సమానంగా ఉండేవాళ్ళు లేరు, ఆయన కన్నా పైన ఉండేవాళ్ళు లేరు. అందుకని భగవంతుడు మాత్రమే మనకి శరణు పొందగలిగే ఏకైక శ్రీ విగ్రహము. సో మన ఎన్నో రకాలైన బాబాజీలు, తర్వాత ఎన్నో రకాల కలియుగంలో ఇటువంటి జ్ఞానము లేక మనము ఎవరికైనా సరే మనం శరణు పొందేస్తున్నామట. కొద్దిపాటి జ్ఞానాన్ని చూపించినా వాళ్ళకి శరణు పొందుతాము. కొద్దిపాటి వాళ్ళు శక్తులను ప్రదర్శించిన, అంటే యోగ సిద్ధులను ప్రదర్శించిన, యోగ సిద్ధులు నిజమేనండి, యోగ సిద్ధులు చాలా ఆకర్షణీయంగా ఉంటాయి. నేను చెప్పాను కదండి, అణిమ, లగిమ, ఈ విధమైన ఎన్నో సిద్ధులు మన నిజంగానే అత్యద్భుతంగా కనిపిస్తాయి అన్నమాట వాళ్ళు ప్రదర్శించడం. కానీ అవన్నీ కూడా భౌతికమైనవే. సో అవన్నీ మనల్ని ఆకర్షిస్తాయి, కానీ మనల్ని మాత్రం ఉద్ధరించలేవు. భగవంతుడు యోగులకే యోగేశ్వరుడు. లాస్ట్ శ్లోకం భగవద్గీత లాస్ట్ లో సంజయుడు చెప్తున్నాడు, యోగేశ్వర కృష్ణ ఎత్ర యోగేశ్వర కృష్ణ, ఎక్కడ యోగేశ్వరుడైన కృష్ణుడు ఉంటాడో. యోగులందరికీ సిద్ధుల్ని ప్రసాదించేదే భగవంతుడు. సో మనం ఈ విషయాన్ని బాగా తెలుసుకోవాలి. మరి క్రియేషన్ చూడండి, పక్కన ఇది చక్కని వివరణ అన్నమాట. ఈ భూనభాండాలన్నీ ఏ విధంగా వస్తాయి, ఈ నల్లటి మబ్బులా ఉంది చూసారా, ఇది కృష్ణుడు లేని ప్లేసు అని మనకి తెలియడం కోసం ఆ విధమైన జగత్తుని మనకి ఇచ్చాడు అన్నమాట. కృష్ణుడు ఉంటే మనకు నచ్చదు, అందుకనే మనం ఇక్కడ ఉన్నాం. కృష్ణుడు వద్దనుకునే వచ్చాం, అందుకనే వివిధ దేవీ దేవతలకు శరణాగతి పొందుతాం, గాని భగవంతునికి శరణ పొందడానికి మనం సిద్ధంగా లేము. మానసికంగా వద్దనుకునే వచ్చాం. అదే మనం వేరే వేరే రూపాల్లో, వివిధ రూపాల్లో వ్యక్తపరుస్తూ ఉంటాం. ఒకరి మీద ఒకరి ద్వేషంగాను, ఈర్ష్యగాను, అదంతా భగవంతుని మీద మనకున్న ఈర్ష్య అన్నమాట. అందుకనే భూతాలన్నిటినీ కూడా, అంటే జీవులన్నిటినీ కూడా సమంగా ఎందుకు చూడాలి అంటున్నారంటే, భగవంతుని మనం సెంటర్ లో పెట్టుకున్నప్పుడు ఈ జీవులన్నిటి మీద కూడా మనకి ఈర్ష్య ఇవన్నీ కూడా పోతాయి అన్నమాట. భగవంతుని తీసేసాం కాబట్టి అందరి మీద ఆ భగవంతుని మీద ఈర్ష్యను మనం చూపిస్తూ వస్తూ ఉంటాం. ఇక్కడ కృష్ణుడి నుంచి విష్ణువు మొదటిగా ఈ మహత్తత్వ అంటారు అనమాట. ఆ మబ్బుని ఏమంటారు? మహత్తత్వ అంటారు. ఆ మహత్తత్వలోకి భగవంతుడు ప్రవేశిస్తాడు. అప్పటి వరకు అది డెడ్ మ్యాటర్ గా ఉంటుంది, నో యాక్టివిటీ, స్పందించదు. అది శవం ఏ విధంగా స్పందించదో డెడ్ మ్యాటర్ స్పందించదు అన్నమాట. ఈ పంచభూతాలతో కలిగిన ఈ మబ్బు, అందులోకి మహావిష్ణువు ప్రవేశిస్తాడు అనమాట. ప్రవేశించి ఆయన నిద్రిస్తూ తేలియాడుతూ ఉన్నాడు చూడండి, దాన్ని ఆయన్ని మహావిష్ణువు అంటారు, లేకపోతే కారణోదక సాయి విష్ణువు అంటారు అనమాట. విష్ణువులు వైకుంఠ లోకాల్లో ఉండరు, భౌతిక జగత్తులో ఉంటారు. నారాయణ స్వరూపంగా ఆయన వైకుంఠ లోకాల్లో ఉంటూ ఉంటాడు. విష్ణువు మన కోసం వస్తాడనమాట. భగవంతుడు ఆయన నిద్రిస్తూ ఉన్నప్పుడు మనకి ఎలాగైతే చెమటలు పడతాయో ఆయన కూడా పెర్స్పిరేట్ చేస్తాడు. పెర్స్పిరేట్ చేసినప్పుడు మనకైతే దుర్గంధం కలిగించే మనకి చెమటలు పడతాయి. ఆయనకైతే వివిధ రకాలైన భూన భాండాలు బయట చేయాలి. ఆయన వివిధ రోమాల నుండి పెద్ద పెద్ద భూన భాండాలు బయటకు పడ్డాయి అన్నమాట. ఆ ఒక్కొక్క భూన భాండం చూడండి, ఆ ఒక్క భూన భాండంలో మనం ఉంటాం. అలాంటివి ఎన్నో ఉన్నాయి. అంటే ఒక్కొక్క భూన భాండంలో ఒక్కొక్క బ్రహ్మ ఉంటాడు అనమాట.
నేను చెప్పాను కదండి ఇందాక బ్రహ్మ విమోచన లీలలో ఇన్ని భువనభాండాల నుంచి ఆ బ్రహ్మలందరినీ కూడా పిలిచాడు అనమాట కృష్ణుడు మన భువనభాండానికి మీటింగ్ కి. సో ఇంకా మీరు కొంచెం క్లియర్ గా చూస్తే ఒక్కొక్క భువనభాండంలో ఒక్కొక్క విష్ణువు కూడా ఉన్నాడు. ఆయన ఎవరంటే ఈ మహావిష్ణువు నుంచి ఇంకొక విష్ణువు ఎక్స్పాండ్ అవుతాడు అనమాట. ఆయన గర్భోదక సాయి విష్ణువు అంటారు అనమాట. కొంచెం మీకు ట్రబ్లింగ్ గా అనిపించచ్చు, నేను చెప్పగలిగినంతగా చెప్తాను. మీకు అర్థం కాకపోయినా కూడా మరేం నష్టం లేదు ఏమండి. సో ఒక్కొక్క భువనభాండంలోకి మళ్ళీ మహావిష్ణువు ఒక్కడే, కానీ గర్భోదక సాయి విష్ణువులు మాత్రం ఎన్ని భువనభాండాలు ఉన్నాయో అన్ని భువనభాండాల్లోకి ఎక్స్పాండ్ అవుతాడు. మళ్ళీ ఆ ఒక్క భువనభాండంలో మనం చూస్తే ఆయన యొక్క నాభి నుండి ఒక కమలం ఉద్భవిస్తుంది. ఆ కమలం ఆయన నాభియే ఒక కొలలా ఉంటది అన్నమాట. అంత జైగాంటిక్, అంత భీకరమైన పెద్ద ఆకారం భగవంతుడు. ఆయన కనుక్కోవడం అనేది మన బిగ్ బ్యాంగ్ అంటాము, ఏదో బ్లాక్ హోల్ అంటాము, ఏదేదో అంటున్నారు సైంటిస్ట్. ఆయన రీచ్ అవే శక్తులు మనకి లేవు, సైంటిస్ట్ కి లేవు అనమాట. సో ఆ కొలను నుండి పైకి ఉద్భవించే ఆ కమలంలో ఫస్ట్ జీవి పుడతాడనమాట ఆ బ్రహ్మ. ఆ బ్రహ్మ కింద ఎన్నో లోకాలు, ఆ స్టెమ్ యొక్క కాండం ఉంటుంది కదా, ఆ ఫ్లవర్ యొక్క కాండం, ఆ కాండం చుట్టూ మిగతా 13 భువనభాండాలు ఉంటాయన్నమాట. మనం మధ్యలో ఉంటాం, భూర్లోకంలో ఉంటాం. పైన స్వర్గలోకాలు ఉంటాయి. అత్యుత్తమ లోకం ఈ భౌతిక జగత్తులో బ్రహ్మలోకం, సత్యలోకం ఆర్ బ్రహ్మలోకం. తర్వాత కిందకు వచ్చేటప్పుడు జనలోకం, మహర్లోకం, తపోలోకం, సిద్ధలోకం. మనం అనుకునే ఈ సిద్ధులు ఇవన్నీ చూపించే వాళ్ళు ఉంటారు కదండి, వేడిలో చేపెట్టడం, ఇవన్నీ సిద్ధులు చూపించే వాళ్ళు. వీళ్ళందరూ కూడా నీటి మీద నడవడం, ఇవన్నీ కూడా ఈ సిద్ధ లోకాలకు వెళ్ళే సిద్ధు యోగులు అనమాట వాళ్ళందరూ కూడా. ఇంకా వాళ్ళు ఫర్దర్ గా వాళ్ళు యోగం చేసి భక్తి చేయగలిగితే వాళ్ళు ఈ భౌతిక జగత్తు నుంచి బయటికి వెళ్ళిపోగలుగుతారు. ఇది సిద్ధలోకం, మహర్లోకం, జనలోకం. తర్వాత స్వర్గలోకం వచ్చాక భూర్లోకం, మన లోకానికి వస్తాం. ఇంకా కింద ఉన్నాయండి, ఇంకో 6 7 ఉంటాయి. అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళ, ఈ విధమైన కింద లోకాలు ఉన్నాయి. ఇలా 14 భువనభాండాలు మనకి ఒక్కొక్క భువనభాండంలో ఉన్నాయి. అర్థమైంది కదండి మనం ఇప్పుడు ఎక్కడున్నాము. ఇంకొక విష్ణువు ఆ గర్భోదక సాయి విష్ణువు ఉండే భువనభాండాల్లో ప్రతి ఒక్క అణువులోను పరమాత్మ రూపంగా, అంటే ఆయన పేరు క్షీరోదక సాయి విష్ణువు అంటాం అనమాట. పరమాత్మ రూపంగా ప్రతి ఒక్క జీవిలోకి, యాటమ్ లోకి, అదర్వైజ్ ఈ వరల్డ్ వర్క్ చేయలేదన్నమాట. భగవంతుని యొక్క స్పర్శ లేనిదే మనం వద్దనుకున్నా మనకు కనబడడు, కానీ అంతర్గతంగా అంతర్లీనంగా ఆయన ఉంటూ ఉంటాడు. మనం వద్దనుకున్నాం కాబట్టి అటువంటిది సాధ్యం కాదు. ఆధ్యాత్మిక జగత్తులో భగవంతుడు లేకుండా ఉండడానికి సాధ్యం కాదు. అందుకని ఒక మాయా లోకాన్ని సృష్టించి, సరే నేను ఇక్కడ ఉండను, మీకు కనబడను, మీరే మహారాజులు, నా సినిమాకి నేనే హీరో అని అంటూ ఉంటాం కదా, మన వాళ్ళందరూ అంటూ ఉంటారు కదా, ఆ విధంగా నీ సినిమాకి నువ్వే హీరో, నేను ఉండను అని చెప్పి భగవంతుడు అంతర్లీనంగా ఉంటాడు, కానీ పరమాత్మ రూపంగా మనకి వ్యక్తం అవడం అనమాట. ఎప్పుడు వ్యక్తం అవుతాడంటే ఆ పిచ్చుక పిల్లల్లాగా మనం ఎప్పుడైతే అరుస్తూ ఉంటామో వాళ్ళని ఉద్ధరిస్తాడనమాట. సరే నా దగ్గర తిరిగి రండి, ఎందుకని ఇలా చేస్తాడు, చాలా క్రూరంగా ఉంది, మనం ఎందుకు ఇక్కడ పాడేశాడు అని మనకు అనిపించవచ్చు, కానీ భగవంతుడు చాలా కరుణామయుడు. మనకి ఏ విధంగా స్వతంత్రత, భగవంతునికి ఏ విధంగా స్వతంత్రత ఉందో, ఇండిపెండెన్స్, నేను ఏది చేయాలనుకుంటానో అది చేస్తాడు భగవంతుడు. ఆ విధమైన సూక్ష్మ రూపంగా, అణుమాత్రం కాబట్టి సూక్ష్మ రూపంగా మనకు కూడా స్వతంత్రతని ఇచ్చాడు. ఆయన అంశలమే గాని మనకు కూడా స్వతంత్రతని ఇచ్చాడు. నీ ఇష్టంగా నువ్వు వ్యవహరించవచ్చు, నేను నిన్ను కంట్రోల్ చేయను. యాక్చువల్లీ వీఆర్ కంట్రోల్ లేకుండా మనం వ్యవహరించలేము, కానీ నీకు స్వాతంత్రం ఇచ్చాడు. కోరికను కోరుకోవడానికి స్వాతంత్రం ఇచ్చాడు. దాన్ని కూడా ఆయనే ఎగ్జిక్యూట్ చేస్తాడు, పర్యవేక్షిస్తాడు. నీకు ఏది కావాలో మనం చూస్ చేసుకోవచ్చు. దాన్ని భగవంతుడు బలవంతంగా నువ్వు నాకు సేవ చేయి, బలవంతంగా నువ్వు నాతో స్నేహం చేయని భగవంతుడు మనకు బలవంత పెట్టడు, నీ ఇష్టం. అంతే కదండి. ప్రేమ ఎక్కడ ఉంటుంది, ఫోర్స్ ఉన్నప్పుడు. ప్రేమను కోరుకుంటున్నాడు కానీ మన నుంచి బలవంతంగా బలవంతంగా ప్రేమ ఆయన సంపాదించడానికి. అందుకోసం మన కోసం ఇంత పెద్ద ఏర్పాటు, భగవంతుని ద్వేషించిన మన కోసం ఇంత పెద్ద ఏర్పాటు. ఇక్కడ ఇన్ని విష్ణువులుగా ఆయన వచ్చి ఎంతో కష్టపడి క్రియేషను, ఎనిలేషను, ప్రళయము సృష్టి
ఇవన్నీ కూడా చక్కగా ఒక క్రమబద్ధంగా మనకి ఎటువంటి బాధ బందిని లేకుండా ఎన్నో రకాలుగా ఆయన ఏర్పాట్లు చేసి మన కోసం వేచి ఉన్నాడు అనమాట అండి. సరే, నెక్స్ట్ ప్రభు. సో ఇక్కడ మనకి సంబంధ జ్ఞానాన్ని ఇచ్చాడు 8వ శ్లోకంలో. నెక్స్ట్ శ్లోకంలో ఓకే, సంబంధం తెలుసుకున్నారు కదా. సంబంధం తెలియగానే మనం ఏం చేస్తామంటే సేవని స్టార్ట్ చేయాలి. అటువంటి వాళ్ళు ఏ విధంగా ఉంటారు? మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం హతాయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం. పరస్పరము వాళ్ళు ఏం చేస్తూ ఉంటారు? ఇది సంబంధ జ్ఞానాన్ని పొందిన వాళ్ళు వాళ్ళు ఒకరితో ఒకరు నా గురించి చెప్పుకుంటూ ఉంటారు. సుఖదేవుడు, పరీక్షణ మహారాజు, సౌనకాది మహర్షులు, తర్వాత ఉద్ధవ గీత, తర్వాత ఎన్నో కపిల దేవుడు దేవహూతికి చెప్పిన బోధనలు, ఈ విధంగా ఎన్నో ఎన్నో రకాలుగా పరస్పరము భగవంతుని యొక్క లీలలను, ఆయన నామరూప గుణలీలని చర్చించుకుంటూ వాళ్ళు ఆనందాన్ని తుష్యంతి చ రమంతి చ, ఆనందాన్ని అనుభవిస్తారు, ఎంతో సంతృప్తిని అనుభవిస్తారు అని చెప్తూ ఉన్నాడు అనమాట. మరి ఈ విధంగా మనం ఏ విధంగా చేయాలి అని అంటున్నాడు అంటే, ఇక్కడ మనం చేయవలసిన కార్యక్రమం సేవ ఏ విధంగా చేయాలంటే సత్సంగము, అసోసియేషన్. ఏబిసిడి నేర్చుకున్నారు కదా మీరు. అసోసియేషన్ చాలా ఇంపార్టెంట్. ఒకరిని చూసి మనం నేర్చుకుంటాం. సత్సంగంలో ఉండడం చాలా ముఖ్యం. ఇక్కడ ఒక చిన్న కథ చెప్పుకుందామండి. ఒక బంగదేశము అనే దేశంలో విరాట రాజు అనే రాజు చాలా పుణ్యాత్ముడు, సత్కర్మలు చేసేవాడు, మంచివాడు, భక్తుడు కూడా. అయితే ఆయనకి ఒక తమ్ముడు ఉండేవాడు. చాలా దుష్కృతులు చేస్తా ఉంటాడు, దుష్కర్మలను చేస్తా ఉంటాడు, అందరినీ హింసిస్తూ ఉంటాడు. లేని అలవాట్లు లేవు, తప్పుడు అలవాట్లు లేవు, అన్ని రకాలైన పాపాలు చేస్తూ ఉంటాడు. సో ఈయన చూస్తూ చూస్తూ అది భరించలేకపోతూ నారదులు వారిని రిక్వెస్ట్ చేస్తాడనమాట. నారదా, ఓ నారదముని, నా తమ్ముడిని ఉద్ధరించు తండ్రి, వాడు పతనం అయిపోతున్నాడు, పతితుడు అయిపోతున్నాడు అన్నప్పుడు అప్పుడు ఆ నారదముని ఆయన దగ్గరికి వెళ్తాడు అనమాట. అప్పుడు ఆయన స్త్రీలోలుడుగా చాలా అసభ్యకరంగా ఉంటూ ఉంటాడు. అప్పుడు నారదుని చూడగానే, ఆ కాషాయ వస్త్రాలు చూడగానే ఆయనకు నచ్చదు, తరిమి కొడతాడు అనమాట. ఎప్పుడు నారదుల వారు వెళ్ళినా కూడా తరిమేస్తూ ఉంటాడు, పరిగెట్టడమే నారదుల వారు. సరే, ఈ విధంగా ఎంత ప్రయత్నించినా కూడా అవ్వటం లేదని ఒక రోజు ఏమంటాడు, దూరంగా నుంచొని నారదుల వారు ఆ గేటు దగ్గరే నుంచొని, సరే నాతో నువ్వు మాట్లాడొద్దు, కానీ నీకు ఎప్పుడైనా ఆపత్కరమైన సమయం ఆసన్నమైనప్పుడు ఈ ప్రశ్నను గుర్తుపెట్టుకో. ఏ ప్రశ్న? లవమాత్రమైన సాధు సంఘాన్ని చేస్తే దాని ప్రయోజనం ఏమిటి అన్న ప్రశ్నను గుర్తు తెచ్చుకో అని చెప్తాడనమాట. సరే, మళ్ళీ గుర్తు పెట్టుకుంటాను, మళ్ళీ నువ్వు నాకు కనబడకూడదు అని చెప్పి ఆయన, దీనికి సౌండ్ రావట్లేదా ప్రభు? వీడియో అని చెప్పి చెప్తాడనమాట. అప్పుడు సరే, నారదుల వారు చెప్పేశారు కదా. తర్వాత పాపం అతను మరణిస్తాడు. మరణించిన తర్వాత యమరాజు ఆయన తీసుకెళ్తాడు. యమ దూతలు వచ్చి యమరాజు దగ్గర తీసుకెళ్తారు. ఇంత పెద్ద చిట్టా ఉంటుంది, ఇంత పెద్ద లిస్ట్ ఉంటుంది, దాన్ని ఎగ్జిక్యూట్ చేయడానికి ఎన్నో యుగాలు పట్టేట్టుగా ఉంది, అన్ని పాపాలు చేశాడట. అప్పుడు చివరిగా ఆయన మన యమధర్మరాజు అడుగుతాడు, చివరిగా నీ కోరిక ఏంటి? ఇన్ని పాపాలు చేసావు, ఇప్పుడప్పుడే నువ్వు వెళ్ళేది లేదు, నీ చివరి కోరిక ఏంటి అని అడిగితే ఆయనంత భయభీతంగా ఉంటాడనమాట. ఆ యమదూతలన్నీ చూసి ఆయన భయభీతం అయిపోయి, ఆ భయంలో ఆయనకి ఆపత్కరమైన సమయం వచ్చినప్పుడు గుర్తు తెచ్చుకోమన్నాడు కదా నారదుడు, అది గుర్తొచ్చి ఏమంటాడంటే, లవమాత్రమైన సాధు సంఘం చేస్తే దాని ప్రయోజనం ఏమిటి అనేస్తాడు. అనగానే యమధర్మరాజు హడిలిపోతాడనమాట. ఇటువంటి పాపాత్ముడు ఏ విధంగా అడుగుతున్నాడు ప్రశ్న అని చెప్పి ఆయన వెంటనే ఏం చేస్తాడంటే బ్రహ్మదేవుడి దగ్గర తీసుకెళ్తాడు. బ్రహ్మదేవుడి దగ్గర తీసుకెళ్తే ఈ ప్రశ్నకు వైష్ణవానాం యథాశంభు, ఆ శంకరుడే దానికి జవాబు ఇవ్వగలడని చెప్పి యమధర్మరాజు, ఈ పాపాత్ముడు, బ్రహ్మ అందరూ కలిసి కైలాసం వెళ్తారు. ఆయన అంటాడు, దీనికి సరైన జవాబు ఇవ్వగలిగేది వైకుంఠపతియే, కాబట్టి అక్కడికి వెళ్దామని చెప్పి మొత్తం శివుడు, యమధర్మరాజు, బ్రహ్మ, ఈ పాపాత్ముడు అందరూ కలిసి అక్కడ వెళ్తారు. ఏంటి ఇంతమంది వచ్చారు, ఏంటి ప్రాబ్లం ఏమన్నా వచ్చిందా, అందరూ కలిసి ఇక్కడికి వచ్చారు ఏంటి అని చెప్పి, లవమాత్రమైన సాధు సంఘం అంటే, లవము అంటే ఒక సెకండ్ లో
14వ వంతుని లవము అంటారు అన్నమాట. సెకండ్ అంటే మన కనురెప్ప వేస్తే సెకండ్ అయిపోయింది కదా, ఆ సెకండ్ లో 14 వంతులు చేస్తే ఒక భాగాన్ని తీసుకుంటే అది లవము అంటారు. అంత పాటి సత్సంగం మనం ఒక సాధువుతో చేస్తే దాని ప్రయోజనం ఏమిటి అని ప్రశ్న. ఏమంటే అర్థమైంది కదా. సో లవమాత్రమైన సాధు సంగము చేస్తే దాని ప్రయోజనం ఏమిటి అంటే అప్పుడు ఆ సరే సరే మీరందరూ కూడా ఇక్కడ ఉన్నారేంటి, మీ పనులన్నీ కూడా ఆగిపోతాయి, మీరు వెళ్ళి కార్యక్రమాల్లో పాల్గొనండి అని శివుడిని బ్రహ్మను యమధర్మరాజుని పంపించేస్తారు. పంపించేసిన తర్వాత ఆయన ఈ ఈ పాపాత్ముడు అడుగుతాడు అనమాట, భగవంతుడా నాకు ఆ ప్రశ్నకి సమాధానం చెప్పు అని అడిగినప్పుడు, నీకు ఇంకా అర్థం కాలేదా, నువ్వు ఉన్న ప్రదేశం వైకుంఠము. వైకుంఠము, కుంఠము అంటే అన్ని బాధలు ఉండేది, మిజరీస్ ఉండేది, దుఃఖాలము. వైకుంఠము అంటే అవి ఉండని ప్రదేశము. ఇంతమంది ఇన్ని లోకాలకి వెళ్ళొచ్చావు, నీకు అసలు అర్హతే లేదు నువ్వు చేసిన పాపాలకి. బ్రహ్మలోకం వెళ్ళావు, కైలాసం వెళ్ళిపోయావు, కైలాసం నుంచి వైకుంఠానికి కూడా వచ్చేసావు. సో లవమాత్రమైన సాధు సంఘము అంత ప్యూరిఫైయింగ్, పరిశుద్ధి చేస్తుంది. నారదుల వారు ఆయన పరిశుద్ధ భక్తుడు అనమాట అండి. ఆయన సాంగత్యం వలన ఆ పాపాత్ముడికి వైకుంఠ ప్రాప్తి దొరికింది అని అక్కడ మనకి చెప్తూ ఉన్నారు అనమాట. సో సాంగత్యం అనేది చాలా చాలా ముఖ్యమైనది. ఏ విధంగా మనం సాంగత్యం చేస్తే మనం ఏం నేర్చుకుంటాం, వాళ్ళు ఏ విధంగా వింటున్నారు, ఏ విధంగా పాడుతున్నారు. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాద సేవనం, అర్చనం, వందనం, దాస్యం, సాఖ్యం, ఆత్మ నివేదన, ఇలా నవవిధ భక్తిని మనం చేయడం నేర్చుకుంటాం. ఏ విధంగా జపం చేయాలి, పాటలు నేర్చుకోవాలి, ఏ విధంగా భజించాలి, ఇవన్నీ కూడా మనం నేర్చుకుంటాం. నెక్స్ట్ ప్రభు. మాతాజీ ఇక్కడ వీడియో ఉంది, ప్లే చేయమంటారా? ఇంకా వెళ్ళిపోదాం, 20 అవుతుంది కదా. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగం తం ఏన మాముపయాంతి తే. సో ప్రేమతో నా సేవయందు నిరంతర ఆసక్తులైన వారికి నన్ను చేరగల బుద్ధి యోగమును నేను అసలు. ఇది చాలా చాలా ఇంపార్టెంట్, ఇది ప్రయోజనము. ఈ విధంగా మనం సేవలు చేసినప్పుడు భగవంతుడు ఏం చేస్తాడు, మన దృఢ నిశ్చయం ఎంత ఉంది అని గమనిస్తాడంట. ఇక్కడ ధ్రువుడు చాలా నిశ్చయంతో ఉన్నాడు, చంటి పిల్లాడండి. యాక్చువల్లీ 5 సంవత్సరాలు ఉన్నాయి ఆ బాలుడికి. నారదుడు ఎంతో చెప్తాడు, నువ్వు సరే నీకు అంత పెద్ద రాజ్యం కావాలి, నువ్వు యోగం చేయాలనుకుంటున్నావు, ధ్యానించి విష్ణువుని సంపాదించుకొని నువ్వు పెద్ద రాజ్యాన్ని ఏలాలనుకుంటున్నావు, కానీ నువ్వు పెద్ద అయ్యాక చేద్దులే, ఇప్పుడు ఇక్కడ ఎంతో పెద్ద పెద్ద పులులు ఉంటాయి, సర్పాలు ఉంటాయి, నువ్వు చిన్న బాబువి, ఇంటికి వెళ్ళిపో అని ఎంతో నచ్చ చెప్తాడు నారదుడు. కానీ ధ్రువుడు మాట వినడు అనమాట. మీరు చెప్పడానికి మీకు సత్యం కాకపోతే నా దారి నేను చూసుకుంటాను, పర్వాలేదు మీరు వెళ్ళండి అంటాడు తప్ప నేను ఇంటికి వెళ్తాను అని అన్నాడు అనమాట. ఎందుకు? గురు కృష్ణులు మనకున్న దృఢ వ్రతాన్ని చూస్తూ ఉంటారు. మనకి ఎంత నిశ్చయం ఉంది, ఏదో 1 రోజు 2 రోజులు ఉండి తర్వాత మర్చిపోయే రకంగా ఉన్నారా, లేదా నిజంగా దృఢ వ్రతంతో కలిగి ఉన్నారా అని చెక్ చేస్తారనమాట. వాళ్ళే మనం ఒకసారి ట్రై చేస్తారు. ధ్రువుడు కూడా ఆ విధంగా నారదుల వారు అంటే అతను ఒప్పుకోడు అనమాట. 6 నెలల్లో ఆయన భగవత్ ప్రాప్తిని సంపాదించాడు. 5 సంవత్సరాల బాలు. చూడండి, ఆయన చేసిన వ్రతానికి అక్కడ అందరూ కూడా పైలోకాల్లో ఉన్న స్వర్గవాసులందరూ కూడా గాలి ఆడక ఉక్కిరిబిక్కిరి అయిపోయారట, బంధించేశాడట గాలిని. మొదటి నెలలో ఆయన ఫలాలను తిన్నాడు, 2వ నెల ఫలాలను వదిలేసి ఆకుల్ని తిన్నాడు, 3వ నెలలో ఆకుల్ని కూడా వదిలేసి ఎండుటాకుల్ని తిన్నాడట, 4వ నెలలో జలాన్ని స్వీకరించాడు, 5వ నెలలో పూర్తిగా జలాన్ని మానేసి శ్వాస గాలిని పీల్చుకొని దాని మీద తన లైఫ్ ఫోర్స్ ని, తన ప్రాణవాయువుని నిలిపాడట. 6వ నెల వచ్చేటప్పటికి దాన్ని కూడా బంధించేశాడు. అది బంధించేటప్పటికి ఆయన బరువెక్కిపోయి ఆ భూమి కూడా కిందకి వంగిందట, కాస్త ప్రళయం వచ్చేట్టు అయిపోయిందట. పైన లోకాలన్నీ కూడా దేవీ దేవతలందరూ కూడా ఉక్కిరి బిక్కిరి అయిపోయారట. అప్పుడు వాళ్ళందరూ కూడా భగవంతుని ప్రార్థించగా భగవంతుడు శంఖంతో ఆ ధ్రువుణ్ణి బ్లెస్ చేస్తారు, ఆశీర్వదిస్తారనమాట. అది ధ్రువుడు అంటాడు, నేను ఎంతో పెద్ద రాజ్యం కోసం నీ కోసం ప్రార్థించాను తండ్రి, నిన్ను దర్శించాక, నీ మంగళ రూపాన్ని నేను దర్శించిన తర్వాత నేను గాజు పెంకుల కోసం వెంపర్లాడాను అని నాకు ఇప్పుడే తెలుస్తుంది. నువ్వు వజ్రం వంటి వాడవు, నాకు ఏ రాజ్యము వద్దు. భగవంతుని ప్రాప్తించుకున్నాక అతని కోరిక కూడా మారిపోయింది. అందుకనే మనం భగవంతుడి దగ్గరికి వెళ్ళాలి. మనకి సామాన్యమైన కోరికలు ఉన్నప్పటికీ
విష్ణువుని ప్రార్థించితే అది మనల్ని పరిసిద్ధి చేస్తుంది. భగవంతుడు అది ఇస్తాడు. ఇప్పుడు ధ్రువలోకం ఇచ్చేసాడు భగవంతుడికి. మనం ఈ రోజు కూడా చూడొచ్చు ధ్రువ నక్షత్రాన్ని. అది ఒక లోకం అన్నమాట. ధ్రువుడు అక్కడ రాజ్యం పాలిస్తూ ఉంటాడు. అది భౌతిక జగత్తులో ఉన్నప్పటికీ కూడా ప్రళయం వచ్చినప్పుడు అది నాశనం అవదట. భౌతిక జగత్తులోనే ఉంది కానీ నాశనం అవదట. శాశ్వతమైన ధ్రువలోకం. అంత ఉత్తమమైన వరాన్ని ఇచ్చాడు. కానీ నాకు వద్దు అన్నాడు ధ్రువుడు. నాకొద్దు తండ్రి, నీ సేవను నాకు కలిగించు. నారదుల వారు నాకు ఈ మార్గాన్ని చూపించారు, ఆయన సేవను నాకు ప్రసాదించు. గురుకృష్ణ సేవని ప్రసాదించమన్నాడు కానీ ఆ లోకాన్ని కోరుకోలేదన్నమాట. సో భగవంతుడికి కావలసిన బుద్ధిని ఆ బుద్ధిని కూడా భగవంతుడే ఇస్తాడు. మనం ఏ కోరిక కోరినా ఆయన్ని చేరుకోవడానికి కావాల్సిన ఆ బుద్ధిని భగవంతుడు ఇస్తాను అని చెప్తున్నాడు. చూడండి, దదామి బుద్ధి యోగంతం ఏన మాముపయాంతితే, నన్ను చేరుకునే ఆ జ్ఞానాన్ని నేనే ప్రసాదిస్తాను. ఎప్పుడు? నాకు సేవ చేస్తూ ఉన్నప్పుడు. ముందు శ్లోకంలో సేవ చేయమన్నాడు, ఈ శ్లోకంలో ఏం చెప్తున్నాడు? నేనే బుద్ధిని ఇస్తాను అంటున్నాడు. నెక్స్ట్ శ్లోకం, తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాస్యామి ఆత్మభావస్థో జ్ఞాన దీపేన భాస్వత. ఏ విధంగా జ్ఞానాన్ని ఇస్తాడు? మన హృదయంలో ఆయన దీపాన్ని వెలిగిస్తాడు. జ్ఞాన దీపాన్ని, జ్ఞాన జ్యోతిని వెలిగించి ఆ తేజోమయమైన జ్ఞానంలో మన అంధకారాన్ని అంతటినీ కూడా ఆయన నశింపజేస్తాడు. నెక్స్ట్ ప్రభు, ఇప్పుడు భగవంతుణ్ణి అర్జునుడు ప్రార్థిస్తూ ఉన్నాడు. ఇప్పుడు మాట్లాడుతున్నాడండి. 8వ అధ్యాయంలో 2వ శ్లోకంలో క్వశ్చన్ అడిగాడు. అప్పటి నుంచి భగవంతుడు మాట్లాడుతూనే ఉన్నాడు. ఇప్పుడు 10వ అధ్యాయంలో మళ్ళీ అర్జునుడు ప్రశ్న వేస్తున్నాడు. ఇంతకాలం పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం నాది దేవం అజం విభుం ఆహుస్త్వం ఋషియా సర్వే దేవర్షిర్నారదస్తదా అసితో దేవలో వ్యాస స్వయం చైవ బ్రవీషినే. ఏమంటున్నాడంటే, ఓ పరం బ్రహ్మ, నువ్వే పరమాత్మవి. ఓ పరంధాముడవు, నువ్వు మా అందరికీ కూడా నివసించే పరంధామమైనటువంటి వాడవు, ధామమైనటువంటి వాడవు. పురుషం, నువ్వు పురుషోత్తముడవు, పవిత్రుడవు, పరతత్వము, శాశ్వతుడవు, దివ్యుడవు, ఆది పురుషుడవు, పుట్టక లేని వాడవు అంటే అజుడు, ఘనమైన వాడవు అయి ఉన్నావు. నేను నీ మిత్రుడిని, నీ భక్తుడిని అని చెప్పి నేను నీ ఊరికినే పొగడటం లేదు కృష్ణ. అండ్ నెక్స్ట్ శ్లోకంలో ఏం చెప్తున్నాడు? 13వ శ్లోకంలో, నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు వంటి మహారుషులందరూ నిన్ను గూర్చిన ఈ సత్యమునే ధృవపరిచి ఉన్నారు. ఇప్పుడు స్వయంగా నీవు అదే విషయము నాకు తెలియజేయుచున్నావు. అంటే ఎవరిని పడితే మనం అలా పొగిడి వాళ్ళలో ఉన్న చిన్న చిన్న మహిమను చూసి మనం ఆసక్తి చెందడం కాదన్నమాట. శాస్త్రోక్తంగా మనం శాస్త్రబద్ధంగా ఈ జ్ఞానాన్ని నేర్చుకోవాలి. భగవంతుడు ఒక రూపాన్ని మనం తెలుసుకోవాలంటే ఆయన కమల హస్తాల్లో, కమల పాద పద్మాలలో గుర్తులు ఉంటాయి. ఎవరైనా భగవంతుడు అయినప్పుడు వాళ్ళ చేతిని చూపించమన్నాను. అందులో ఏమేం గుర్తులు ఉంటాయో కూడా రాసి పెట్టి ఉన్నాను. ఆయన ఎప్పుడు వచ్చినా కూడా ఆయనకు గుర్తులు ఉంటాయి. కమలము, గొడుగు, చేప, తర్వాత అన్ని రకములైన శుభ సూచికాలైన చిహ్నాలు భగవంతుని హస్తాలలో, కమల హస్తాలలో, పాద పద్మాలలో ఉంటాయన్నమాట. ఎవరిని పడితే వాళ్ళని భగవంతుడి యొక్క అవతారంగా మనం స్వీకరించడానికి లేదు. కలి పురుషుడు వచ్చేసాడు, కల్కి భగవంతుడు వచ్చేసాడు అంటారు. ఆ విధంగా మనం నమ్మడానికి లేదు. భాగవతం చెప్తుంది ఆయన ఎప్పుడు ఆవిర్భవిస్తాడు, ఏ ప్రదేశంలో ఆవిర్భవిస్తాడు, ఆయన తల్లిదండ్రుల పేర్లు ఏంటి, అన్ని కూడా భాగవతంలో చెప్పబడి ఉంది. రాబోయే అవతారం గురించి కూడా, బుద్ధుడు గురించి కూడా చెప్పబడి ఉంది. 5000 సంవత్సరాల క్రితం కదండి భాగవతం రచించి ఇవ్వబడింది. మరి బుద్ధుడు గురించి ఏ విధంగా చెప్పుంది భాగవతంలో? ఇవన్నీ కూడా సైకిల్లో భగవంతుని యొక్క అవతారాలు జరుగుతాయి. ఎవరినంటే వాళ్ళని మనం అవతారంగా స్వీకరించడానికి లేదు. ఏమండి, బుద్ధుడు ఎక్కడ పుడతాడు, ఆయన తల్లిదండ్రుల పేర్లేంటి కూడా భాగవతం మీరు చదివితే తెలుస్తుంది. మొదటి స్కందంలోనే ఉన్నది అనుకుంటండి బుద్ధుడు గురించి భాగవతంలో రాసి ఉన్నది. నెక్స్ట్ శ్లోక ప్రభు, కథం విద్యామహం యోగిన్ స్వాం సదా పరిచింతయన్ కేషు కేషు చ భవేషు చింత్యోసి భగవన్మయా. ఓ జనార్దన, ఓ కృష్ణ, ఓ యోగేశ్వర, నిన్ను సర్వదా నేనెట్లు చింతించగలను? ఇప్పుడు అడుగుతున్నాడు. ఇన్ని విభూతుల్ని చెప్పావు, ఇన్ని విషయాలు చెప్పావు, అయితే నేను ఏ విధంగా నిన్ను
స్మరించాలి. స్మరించడమే కదండి ముఖ్యం అన్నిటికన్నా ఇప్పుడు. నేను ఏ విధంగా నేను స్మరించాలి? నేను ఏ విధంగా నేను తెలుసుకోగలను? నిన్ను ఏ విధంగా నేను చేరగలను? ఏ ఏ రూపముల యందు నిన్ను స్మరింపవలెను అని అడుగుతున్నాడు. ఇంకా ఓ జనార్దన నీ యోగ విభూతిని దయతో తిరిగి సమగ్రముగా వివరింపుము. ఎంత అధికముగా శ్రవణము చేసినచో అంత అధికముగా నీ మీద నేను ఆస్వాదింపకోరినందున నిన్ను గురించి ఎంత శ్రవణం చేసినను తనివి తీరుట లేదు. ఎంత అధికముగా నేను ఇక్కడ ఏదో మిస్టేక్ పడింది. సో ఎంత విన్నా కూడా నాకు తనివి తీరట్లేదు కృష్ణ, ఇంకా చెప్పు, నీ విభూతుల గురించి నాకు ఇంకా చెప్పు, నేను ఏ విధంగా నేను స్మరించగలను. ఇక్కడ నుంచి మనకి 12 నుంచి 19 నుండి భగవంతుడిని అడుగుతున్నాడండి. తర్వాత 20 నుంచి 42 దాకా కూడా భగవంతుడు వివిధమైన విభూతులను చెప్తున్నాడు అన్నమాట. ఇక్కడ నుంచి స్టార్ట్ అవుతుంది. సో అందులో కొన్ని మనం ఇక్కడ నేర్చుకుందాం. భగవంతుడు ఏం చెప్తున్నాడంటే, ఓ కృష్ణ, నువ్వు నన్ను తెలుసుకోవడానికి నువ్వు అర్థం చేసుకోలేవు. సో నేను ఏ విధంగా చెప్తున్నాను, మనం చూడగలిగే వస్తువులలో నేను ఏమేమిటి అని చెప్తున్నాడు అనమాట. అవి చూడగానే మనకు భగవంతుడు గుర్తు రావాలి ఏమండి. ఆ విధంగా మనం భగవంతుడిని స్మరించుకోగలగాలి. ఏమని చెప్తున్నాడు, వృక్షాలలో నేను అశ్వత్ వృక్షాన్ని, తర్వాత 4 కాళ్ల జంతువులలో నేను సింహము వంటి వాడను, షష్టేంద్రియాలలో నేను మనస్సు వంటి వాడను, నక్షత్రాలన్నింటిలోకి నేను సోముడు వంటి వాడను, అంటే చంద్రుడి వంటి వాడను, దైత్యులలో దితికి జన్మించిన పుత్రులలో వంశీకులలో నేను ప్రహ్లాదుడు వంటి వాడను. ప్రహ్లాదుడు ఎక్కడ జన్మించాడండి? నెక్స్ట్ స్లైడ్. ప్రహ్లాదుడు దైత్య కుటుంబంలో జన్మించాడు. హిరణ్యాక్షుడు యొక్క కి జన్మించాడు అనమాట. అంటే ఆ దైత్య కుటుంబంలో జన్మించాడు. ఆ దైత్యుల్లో కూడా నేను ఎవరిని? ప్రహ్లాదుడను. ఈ విధంగా ఎన్ని ఇచ్చాడో చూడండి. 3 స్లైడ్లు పెట్టినా కూడా సరిపోలా. భగవంతుడు ఇన్ని విభూతులను చెప్తూ ఉన్నాడు. సో విష్ణువుల్లో నేను ఆదిత్యులలో నేను విష్ణువును. ఆదిత్యులు అంటే అదితికి పుట్టిన వాళ్ళు, దితికి పుట్టిన వాళ్ళు దైత్యులవగా అదితికి పుట్టిన వాళ్ళు ఆదిత్యులయ్యారు. అంటే వాళ్ళు సురులు. అంటే వాళ్ళు ఎవరండి? మన స్వర్గ సురులు. అంటే మనం డెమిగాడ్స్, మన దేవీ దేవతలందరూ కూడా సురులు ఏమండి, దేవతలు. తర్వాత ఆ దితికి పుట్టిన వాళ్ళందరూ దైత్యులుగా పుట్టారు. ధనుకి పుట్టిన వాళ్ళందరూ కూడా దానవులుగా పుట్టారు. వీళ్ళందరూ కూడా అక్కా చెల్లెళ్ళు అయినప్పటికీ వివిధ మునులకు ఋషులకు వాళ్ళని వివాహం చేస్తారన్నమాట. ఆ విధంగా వివిధ జీవరాశులు పెంపొందించబడ్డాయి. దైత్యులు, దానవులు, ఆదిత్యులు, ఈ విధంగా యక్షులు, అప్సరసలు, ఈ విధంగా ఎన్నో రకాలైన జీవజాతులుగా ప్రజాపతుల నుండి జన్మించారనమాట సృష్టి ఆదిలో. సో ఆదిత్యులలో నేను విష్ణువు. ఎందుకంటున్నాడు? అదితికి పుత్రుడుగా వచ్చాడు కదండి వామన అవతారంలో. ఇంద్రుడికి తమ్ముడుగా వస్తాడనమాట. అదితికి పుత్రుడుగా వస్తాడు కదా వామనుడు, అందుకని అంటున్నాడు అనమాట. ఆదిత్యులలో నేను విష్ణువుని, తర్వాత వెలుగులో నేను సూర్యుడను, మారుతులలో నేను మరీచిని, నక్షత్రాలలో నేను సోముడను, వేదాలలో సామవేదాన్ని, డెమిగాడ్స్ దేవీ దేవతలలో నేను ఇంద్రుడను, ఇంద్రియాలలో నేను మనస్సును, అన్ని జీవజాతులలో నేను ప్రాణవాయువుగా ఉన్నాను, రుద్రులలో నేను శివుడిని, తర్వాత యక్ష రాక్షసులలో నేను కుబేరుడను, తర్వాత ఈ పండితులలో నేను బృహస్పతిని, గురువులలో. తర్వాత ఈ విధంగా ఎన్నో హిమాలయాల్లో నేను ఇమ్మూవబుల్ థింగ్స్, అంటే చరమైనవి, అచరమైనవి, జంగములైనవి, స్థావరమైనవి, కదలలేనివి, వాటిలో నేను హిమాలయాలను అని చెప్తున్నాడు అనమాట. ఈ విధంగా మీరు స్క్రీన్ షాట్ తీసుకోవచ్చండి. దీన్ని ఇంకా 2 పేజీలు ఉన్నాయి. ఇంకా దాంట్లో కూడా కొన్ని చూద్దాం. ఇంకో 2-3 చూద్దామండి. నెక్స్ట్ ప్రభు, నెక్స్ట్ స్లైడ్ ప్రభు. తర్వాత చూడండి, సర్పాలలో నేను వాసుకిని, తర్వాత ఇంకా చూడండి దైత్యులలో నేను ప్రహ్లాదుడను, తర్వాత అంతమొందించే వాళ్ళలో, హతమార్చే వాళ్ళలో నేను సమయాన్ని ఎవరు కూడా జయించలేరు అనమాట. సమయమే అందరినీ కూడా హరిస్తుంది. అది కూడా భగవంతుని యొక్క స్వరూపంగా చెప్తూ ఉంటారు అనమాట అండి టైం. తర్వాత ఇగో బీస్ట్ 4 కాళ్ళ జంతువులలో నేను సింహాన్ని. ఈ విధంగా ఎన్నో ఉన్నాయి. గోవులన్నిటిలోకి నేను సురభిని,
ఈ విధంగా ఓంకారాన్ని, శబ్దాలన్నింటిలోకి నేను ఓంకారాన్ని, ఆ ఆ తర్వాత పోయట్రీలో నేను గాయత్రిని, ఈ విధంగా ఎన్నో చెప్పుకుంటూ వచ్చాడండి. ఈ శ్లోకాలన్నీ కూడా 40 వరకు, ఒక 39 వరకు మనకి 38 వరకు ఉంటాయన్నమాట. సో యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున న తస్తి వినా యస్యాన్మయా భూతం చరాచరం. ఇంకను ఓ అర్జున, సర్వ జీవులకు జన్మకారక బీజమును నేనే. స్థావర జంగములలో నేను లేకుండా ఏది స్థితిని కలిగి ఉండలేదు. యాక్చువల్లీ ఆయన లేకుండా ఏది కూడా నిలవలేదు. కాకపోతే మనకి భగవంతుడు వద్దనుకున్నాం కాబట్టి ఇక్కడ ఆయన మనకి వ్యక్త రూపంలో ఉండకుండా అవ్యక్త రూపంలో ఉంటూ ఉంటాడు అనమాట అండి. కింద చూడండి, ఆ పైన అది ఆధ్యాత్మిక ఆకాశం, రాధాకృష్ణులు కనిపించేది గోలోక బృందావనం. ఇంకా కింద ఎన్నో లోకాలు ఉన్నాయి, స్టార్స్ లా కనిపిస్తున్నాయి కదా, అవన్నీ కూడా వైకుంఠ లోకాలు. అందులో నారాయణుడు స్వరూపంగా ఉంటాడనమాట. ఆ వివిధ మాధవుడు, కేశవుడు, ఈ విధంగా ఎన్నో పేర్లు ఉన్నాయి భగవంతుడు, అన్లిమిటెడ్ పేర్లు ఉన్నాయి అనమాట. ఆ నామాలతో భగవంతుడు ఆయా ఆ వైకుంఠ లోకాల్లో ఉపస్థితమై ఉంటాడనమాట. మరి ఒక మూలగా ఒక క్లౌడ్ లా ఉంది చూడండి, మబ్బులాగా నల్లగా, అది మనం ఉండే ప్రదేశము, భౌతిక జగత్తు. అక్కడ భగవంతుడు ఉండడు. ఆ విభూతులన్నీ కూడా అవ్యక్త రూపంలో ఉంటూ ఉంటాయి. 40వ శ్లోకంలో ఏం చెప్తున్నాడంటే, నాంతోస్తి మాం దివ్యానాం విభూతినాం పరంతప ఏష తు దేశతః ప్రోక్తో విభూతే విస్తరో మయా. సో ఇటువంటి నా ఓ శత్రుంజయుడా, నా విభూతులకు అంతమన్నది లేదు. నేను నీకు తెలిసినదంతయు నా అనంత విభూతుల యొక్క సూచన మాత్రమే, చిన్నపాటి సూచన మాత్రమే అని భగవంతుడు చిన్నగా మనకి తెలియజేస్తున్నాడు. ఎన్నో శక్తులలో చిన్న అంశం మాత్రం భగవంతుడు ఇంతగా చెప్తే దీన్ని అర్థం చేసుకోవడానికే మనకి మన మన మానసిక స్థితి లేకపోతే మన ఆలోచన శక్తి సరిపోతూ ఉంటే భగవంతుని పూర్ణంగా అర్థం చేసుకోవడం ఏ విధంగా సాధ్యం అండి? సాధ్యం కాదు అని భగవంతుడే చెప్తున్నాడు అనమాట. నెక్స్ట్ ప్రభు, యద్యద్ విభూతిమత్సత్వం శ్రీమదూర్జితమేవ వా తదత్ ఏవావగచ్చత్వం మమ తేజోంస సంభవం. మమ తేజో అంశ సంభవం, మమ తేజో అంశ, ఒక్క చిన్న తేజో అంశము మాత్రమే, పూర్ణంగా చెప్పలేదు నీకు. సంపన్నములను సుందరములను వైభవోపేతములను అగు సమస్త సృష్టి విస్తారములు నా తేజో అంశము నుండి ఉద్భవించినవిగా తెలుసుకును. చిన్న తేజో అంశము నుండే ఉద్భవించినవిగా తెలుసుకోవాలని భగవంతుడు చెప్తున్నమాట. ఈ పక్కన మనం చూడొచ్చు, ఈ మార్కండేయ ముని ఉన్నారు కదండి, ఆయన ఎన్నో తపములు చేసి ఆయన ఏం కోరుకుంటాడంటే, నాకు ఆయన త్వరగా చనిపోయేది ఉంటుంది, కానీ ఆయన ఏం కోరుకుంటాడంటే, నాకు ఈ ప్రళయాలన్నిటినీ చూడాలి, నేను ప్రళయం వచ్చినప్పుడు కూడా నేను జీవించి ఉండి అసలు ఏం జరుగుతుందో నేను చూడాలి అని కోరుకుంటాడు అనమాట. ఆయన నివసించే ఉంటాడు. ఎన్ని రోమాలు ఉన్నాయో ఆయన శరీరంలో అన్ని బ్రహ్మ సంవత్సరాలు ఆయన జీవితం అనమాట. సో ప్రళయాలు వస్తూ ఉంటాయి, పోతూ ఉంటాయి, కానీ ఆయన మరణించాడు అనమాట. బోర్ అయిపోతాడు. ఓ కృష్ణ, ఎక్కడ ఉండడానికి ప్లేస్ ఉండదు, తపస్సు చేసుకోవడానికి ప్లేస్ ఉండదు, అంతా కూడా ఆ జలంలో మునిగిపోయి ఉంటుంది అనమాట పూర్ణంగా. అప్పుడు ఇది ఎంత విపత్కరమైన పరిస్థితి. చనిపోకుండా ఉండడం కూడా ఒక విపత్కరమైన పరిస్థితి. భూలోకంలో మరణించిన ప్రాబ్లమే, జీవించి ఉన్నా కూడా ప్రాబ్లమే అనమాట అండి. అప్పుడు ఆ మార్కండేయ ముని ప్రార్థిస్తూ అంటాడనమాట, ఈ చిన్న బాలుడు మన కృష్ణ కరుణామృతంలో చూడొచ్చు, బిల్వమంగళ ఠాకూర్ రాస్తూ ఉన్నాడు, బాల ముకుందం మనసా స్మరామి. ఆ చిన్న బాలుడైన కృష్ణుణ్ణి మనసారా స్మరించాలి అంటూ ఒక భజన రాశారనమాట. ఆయన ఏమనంటే, ఇంతమంది యోగులు, ఇంతమంది భక్తులు, వీళ్ళందరూ కూడా నీ పాదపద్మాల మీదే ఎందుకు దృష్టి పెట్టి ధ్యానిస్తూ ఉన్నారు? దాంట్లో ఏముంది? ఎందుకు నీ పాదపద్మాలకి అంతగా వాళ్ళు ఆకర్షింపబడుతున్నారు? అందులో ఏముంది కృష్ణ అని ఎవరో అడిగితే దానికి సమాధానంగా భగవంతుడికి దానికి సమాధానం తెలియలేదండి. తెలియకపోతే నా పాదపద్మాలలో ఏముంది అని ఆయన చిన్న చేతితో ఆయన కాలుని పట్టుకొని ఆ చిన్న బొట్టన వేలుని నోట్లో పెట్టుకొని
ఆయన ఆస్వాదిస్తూ ఆ రుచిని అనుభవిస్తూ ఆయన కూడా తెలుసుకుంటూ ఉన్నాడట. అందులో ఎంత మధురము ఉన్నది అని ఆయన కూడా తెలుసుకుంటూ ఉన్నాడట. అదండి వటపత్ర కృష్ణుడి యొక్క అర్థం. సో అందరూ అడుగుతూ ఉన్నారట, ఎందుకు నీ పాదమతాల మీద అందరూ కూడా ఆకర్షితమై ఉన్నారు, ఎందుకు వాళ్ళు ఒక్క క్షణం కూడా అక్కడ నుంచి వెనుదొలగడానికి ఇష్టపడటం లేదు, తులసమ్మ ఎప్పుడు కూడా ఆయన పాదపద్మాలకి అంటి పెట్టుకుని ఉండాలని ఎందుకు కోరుకుంటూ ఉంది? ఈ విధంగా అందరూ ప్రశ్న వేసినప్పుడు భగవంతుడు తన చిన్ని బొట్టన వేలును నోట్లో పెట్టుకొని చీకుతూ ఉన్నాడట, తను ఆస్వాదిస్తూ ఉన్నాడట అందరి ఋషులు. సో ఈ బాల స్వరూపుడైన బాల రూపంలో భగవంతుని స్మరించడం ఈజీ, కానీ ఈ ప్రళయాలను, భగవంతుని యొక్క విభూతులను, ఈ సృష్టిని, ఈ ప్రళయాలని అర్థం చేసుకోవడం చాలా కష్టము అని ఆ మార్కండేయుని అర్థం చేసుకుంటాడనమాట. ఎన్నో యుగాలు ప్రళయాలను చూస్తాడు, అలసిపోతాడు. ఎంతకాలం జీవిస్తాము? ఎందుకు మీరు ఇన్ని సంవత్సరాల నుంచి జపం చేస్తున్నారు ఒకే చోట కూర్చొని? చిన్న కుటీరం ఏర్పరచుకోవచ్చు కదా, ఎండకి వానకి ఇలా తడుస్తూ ఉన్నారు, ఎందుకు ఈ విధంగా మీరు ఇలా బాధలను అనిపిస్తున్నారంటే ఆయన అంటాడు, దానికి టైం ఎక్కడ ఉంది, ఇది ఎంత మనం శాశ్వతంగా ఉండేది కాదు కదా అంటున్నాడటండి. ఎంత ఆయన జీవిత కాలం అండి? ఆయన రోమాలు ఎన్ని ఉన్నాయో అన్ని బ్రహ్మ సంవత్సరాలు ఆయన జీవిత కాలం. ఆయన అంటున్నాడు ఒక కుటీరం వేసుకోవడానికి టైం వేస్ట్ అని. మరి మనం పట్టుమని 100 సంవత్సరాలు కూడా మనకి జీవితకాలం ఉండటం లేదు. మనం మాత్రం ఇక్కడే పర్మనెంట్ గా ఉంటాము అనే ఒక మాయలో పడి దాని వెంట పడుతూ ఉన్నామన్నమాట. ఎంత కావాలో అంతగా ప్రకృతి మనకి ఎంత ప్రసాదించిందో మన కర్మానుసారం దాంతో సంతృప్తి చెందుతూ ముందుకు వెళ్ళిపోతుంటే యోక్షమాలను ఆయన చూసుకుంటూ ఉంటాడు, ఆయనే వస్తూ ఉంటాయి, దానికి ఏ ఇబ్బంది లేదు. ఆఫ్రికా అడవుల్లో ఏనుగులు కూడా టన్నులు తింటాయటండి. ఆ టన్నులు తినడానికి పాపం అవి ఆఫీసులకి, సాఫ్ట్వేర్ ఉద్యోగాలకి వెళ్ళటం లేదు కదండి, అయినా కూడా వాటికి ఆహారం దొరుకుతుంది. జీవజాతులకే, జంతువులకే భగవంతుడు ప్రసాదిస్తూ ఉంటే వాటి రోజువారీ ప్రసాదము, రోజువారీ ఆహారం మనం భగవంతుని పాదాల కోసం మనం ప్రయత్నిస్తున్నప్పుడు భగవంతుడు ఎందుకు చూసుకుంటాడండి, యోగక్షేమాలను చూసుకుంటాడు. కాకపోతే మనం లోభానికి చెందకూడదు, అది కావాలి ఇది కావాలని లోభంలోకి పడకుండా మనకి ఎంత కావాలో జీవితానికి కావాల్సిన బేసిక్ నెసెసిటీస్ ని మాత్రం మనం సంతృప్తిగా భగవంతుడు ఇచ్చిన దాంతో జీవిస్తూ మిగతా కాలానంతటినీ కూడా ఆయన ఎలా సంపాదించుకోవాలి, జీవితంలో భగవంతుడిని ఎలాగా మనం ఆహ్వానించాలి అనేది ఆలోచించుకోవాలన్నమాట అండి. నెక్స్ట్ స్లైడ్ ప్రభు. ఇది లాస్ట్ శ్లోకం అండి, భగవంతుడి లాస్ట్ శ్లోకం చూద్దాం. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టాభ్యాహం ఇదం కృష్ణం ఏకాంశేన స్థితో జగత్. ఏకాంశేన కేవలం చిన్న అంశం మాత్రమే, కానీ ఓ అర్జున ఈ సవిస్తారమైన జ్ఞానము యొక్క అవసరం ఏమున్నది? కేవలము ఒక అంశ మాత్రము చేతనే నేను ఈ సమస్త విశ్వమును వ్యాపించి పోషించుచుందును. చిన్న అంశంతోనే ఈయన ఇన్ని విషయాలు చేస్తుంటే ఆధ్యాత్మిక జగత్తులో ఇంకేం జరుగుతూ ఉంటుందో మనం అసలు దాన్ని ఆలోచించడానికి వీలు లేదనమాట. అచింత్యము, ఆయన విషయాలన్నీ కూడా ఏ విధంగా ఉంటాయి? అచింత్యము, మన బ్రెయిన్ కి అందనివి, ఆలోచించలేనివి, మనం పొందలేనివి. సో మనం సింపుల్ గా ఆయన నామరూపాలను మనం చక్కగా ధ్యానిస్తూ భజిస్తూ ఉంటే ఇవన్నీ బుద్ధిని మనకు భగవంతుడే దదామి బుద్ధి యోగంతం, ఆయనే ఇస్తూ ఉంటాడు అన్నమాట. దాంట్లో ఎటువంటి సందేహం లేదు. నెక్స్ట్ శ్లోక రథయాత్ర. సో మన ఈ చాప్టర్ లో ఏం నేర్చుకున్నాం? 10వ అధ్యాయం 1 నుండి 7 వరకు భగవంతుడు ఏం చెప్తున్నాడంటే, నేను ఈ జ్ఞానాన్ని ఇస్తే నాతో పాటు మీరు సంబంధాన్ని ఏర్పరచుకుంటారు, నేనే ఈ జగత్తులన్నిటికీ, ఆధ్యాత్మిక జగత్తుకి భౌతిక జగత్తుకి కూడా నేనే మూలాధారాన్ని అని భగవంతుడు చెప్పాడండి. 1 నుంచి 7 వరకు. 8 నుంచి 11 వరకు భగవంతుడు మనకి ఈ చతుశ్లోకి 4 శ్లోకాలు సంబంధ జ్ఞానము, అభిధేయ జ్ఞానం. అభిధేయం అంటే సేవ, మనం ఏమి చేయాలి, ఆ సంబంధానికి మనం ఎటువంటి సేవ చేయాలనేది అభిధేయ జ్ఞానము. ప్రయోజనం అంటే ఏంటండి? భగవంతుడు రెసిప్రొకేట్ అవ్వడం మొదలు పెడతాడు, ప్రతిస్పందించడం మొదలు పెడతాడు. అభిధేయం చేస్తూ ఉంటే, మన ఆ ప్రాసెస్ లో ఉంటే భగవంతునికి ఆ నామసేవ చేస్తూ ఉంటే మనకి భగవంతుడు మధ్యలో మనకి రెసిప్రొకేట్ చేస్తూ ఉంటాడు.
అప్పటి వరకు రెసిప్రోకేట్ చేయడా అంటే కాదండి, చూస్తూ ఉంటాడు, నిశ్చలంగా చూస్తూ ఉంటాడు, ఎక్కడికి వెళ్ళడండి, చూస్తూ ఉంటాడు. కావలసిన సమయానుసారం మనకి ఆయన రెసిప్రోకేట్ చేయడం కూడా మొదలు పెడతాడు. నిన్న మనం పుండరీకుడు స్టోరీ చెప్పుకున్నట్టు ఆ తల్లిదండ్రులకి సేవ చేస్తూ ఉన్నాడు, కాళ్ళు కాలిపోతున్నాయి, పుండరీక త్వరగా రా, నిన్ను కలవడానికి వచ్చాను అంటే ఏం చేస్తాడండి ఆయన, ఒక ఇటుకని విసురుతాడు అనమాట. ఈ ఇటుక మీద నుంచో కాసేపు అంటాడు అనమాట. ఆ ఇటుక మీద నుంచొని ఆయన వెయిట్ చేస్తూ చేస్తూ అక్కడే శ్రీ విగ్రహంగా మారిపోతాడు. పండరీపురంలో మనం చూడొచ్చండి, ఇప్పటికీ కూడా ఇటుక మీద నుంచుని ఉంటుంది ఆ విగ్రహం. ఆ విధంగా శ్రీ విగ్రహంగా మారిపోయాడట పండరీపుర విఠలుడు. విఠలుడు అంటే బిట్టు మీద ఆ ఇటుక మీద నుంచోవడం వల్ల విఠలుడు అని పేరు వచ్చింది. ఆ విధంగా రెసిప్రోకేట్ అవడం కూడా ప్రారంభిస్తాడు, ఆయన ప్రతిస్పందించడం కూడా ప్రారంభిస్తాడు మనం చేస్తూ ఉంటే. అందుకే మనం జన్మాష్టమి రోజున చిట్టి చిట్టి కృష్ణుని పాదాల గుర్తులు వేసుకుంటాం. అని ఇంటికి వస్తాడండి, దాంట్లో ఎటువంటి సందేహం లేదు. కలియుగం అవనియండి, ఎటువంటి యుగమైన అవ్వండి, భగవంతుడు ఎప్పుడు కూడా విడిచిపెట్టడు. మచ్చిత్త మద్గత ప్రాణ. కానీ మనం చేయాల్సింది ఏంటి, చిత్తమంతా కూడా, మన చిత్తమంతా కూడా ఆయనతో నింపుకోవాలి. తర్వాత 12 నుంచి 18 వరకు ప్రశ్నలు వేశాడు. భగవంతుణ్ణి ఆయన పొజిషన్ ని భగవంతుని యొక్క స్థానాన్ని అర్జునుడు అంగీకరిస్తూ ప్రశ్నలు వేశాడు. తర్వాత 19 నుంచి 42 వరకు ఎన్నో విభూతుల్ని భగవంతుడు మనకి వివరించాడు. దివ్యాహి ఆత్మ విభూతయా. నెక్స్ట్ ప్రభు. సో మనందరం కూడా ఒకసారి గీతా పాఠాన్ని నేర్చుకుందాం. దేవదేవుడైన శ్రీకృష్ణ భగవానుని వివిధ విభూతులను తెలుసుకోవడం ద్వారా మనం అన్నింటా శ్రీకృష్ణుని ఉనికిని అర్థం చేసుకోగలుగుతాము. ఇవన్నీ మనం గుర్తుపెట్టుకున్నాం అనుకోండి, ఆఫీస్ వెళ్ళడానికి మనం బయటకు వచ్చాము, ఒక అశ్వవృక్షాన్ని చూసాము, భగవంతుడు గుర్తొస్తాడు. ఏమండి, నైట్ టైం బయటకు వచ్చాము, సోముడిని చూస్తాము, ఆ చంద్రుడిని చూస్తాము, భగవంతుడు గుర్తుకొస్తాడు. ఈ విధంగా అన్ని విభూతులలో మనం భగవంతుడిని ఎక్కడైనా ఎటువంటి ఐశ్వర్యాన్ని మనం చూసినప్పుడు భగవంతుడి జ్ఞప్తికి రావాలి. ఇది భగవంతునిలోని చిన్నపాటి ఆ తేజము, చిన్నపాటి అంశము మనం ఇప్పుడు చూస్తున్నాము. ఎవరైనా అందం కనిపించారనుకోండి, భగవంతుని యొక్క సౌందర్యంలోని ఇది ఒక అంశము అని మనం గుర్తిస్తాం. అది మనం భోగించాలి అన్న కోరికే రాదు ఇక, అంతే కదా. భగవంతుని యొక్క అంశ అన్న వెంటనే అదేమవుతుంది, భోగించాలనే కోరిక నశించిపోతుంది. ఈ విధంగా అంతలోని భగవంతుని యొక్క విభూతుల్ని చూడడం ప్రాక్టీస్ చేయాలి, అభ్యాసం చేయాలి. దానికోసమే మనకి ఇది ఇచ్చాడనమాట. మళ్ళీ ఒక్కసారి మీరు అందరూ కూడా ఆ 18 ఎక్కడి నుంచి 20 నుంచి 42 వరకు ఒకసారి చదివితే ఆ విభూతులన్నీ కూడా మనం చక్కగా అర్థం చేసుకోవచ్చు. అన్ని మనం కవర్ చేయలేము ఈ క్లాస్ లో, అందుకని ఇంపార్టెంట్వి కొన్ని మాత్రం మనం కవర్ చేస్తాం. అందరూ ఒకసారి హరే కృష్ణ మహామంత్రాన్ని జపిద్దాం. అందరూ కూడా చేతులు పైకి పెట్టి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ధన్యవాదాలండి. ఈ రోజు మా సేవను మీరందరూ కూడా స్వీకరించినందుకు. మీకు ఎటువంటి ప్రశ్నలు ఉన్నా కూడా ఇప్పుడు కొంచెం క్విక్ గా వెళ్దాము. ప్రశ్నలు ఎక్కువ వస్తున్నాయి కాబట్టి సమయం వ్యర్థం చేయకుండా కొంచెం ఫాస్ట్ గా వెళ్దాం. పోలింగ్ క్వశ్చన్స్ ఓపెన్ చేయండి ప్రభు. క్వశ్చన్స్ ఏం లేవా ప్రభు? ఉన్నాయి మాతాజీ, ఒక్క నిమిషం. శ్రావ్య గారు అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. చెప్పండి మాతాజీ. చెప్పండి. హలో. చెప్పండి. హరే కృష్ణ మాతాజీ. నేను అప్పుడప్పుడు యూట్యూబ్ లో అదే భక్తి వీడియోస్ చూస్తూ ఉంటాను. అక్కడ ఒక్కొక్కసారి చెప్తూ ఉంటారు బ్రహ్మ విష్ణు ఇంకా శివ ముగ్గురు ఒకలే అని.
మళ్ళీ ఇక్కడ మీరు అంటున్నారు కదా మాతాజీ, అంటే బ్రహ్మ ఇంకా శివ మళ్ళీ లార్డ్ విష్ణుకే మళ్ళీ పూజిస్తారని. కానీ ముగ్గురు ఒకలే కదా మాతాజీ? ముగ్గురు ఒకరే అని మీ సందేహం, అంతే కదండి? అంతే. ఇక్కడ మనం ఒక విషయం అర్థం చేసుకోవాలండి, ఒక జీవి ఇంకొక జీవితో ఏ విధంగానూ సమానం కాదనమాట అండి. ఎవరి రోల్స్ వాళ్ళు ఉన్నాయి. నేటి వరకు మనం చైతన్యం గురించి మనం చైతన్యం గురించి మనం వివరించుకున్నప్పుడు చెప్పాను. ఈవెన్ ఏమంటారు, స్పిన్స్ ఏమంటాం మనం, కవలలుగా పుట్టిన వాళ్ళు కూడా ఇద్దరు కూడా మనకి ఒక చైతన్యంలో మనకి కనిపించరు ఏమండి. సో ఒక జీవి ఇంకొక జీవి వేరే వేరే అనమాట అండి. ఆ విధంగా చూసుకున్నా కూడా వీళ్ళందరూ కూడా ఉన్నతమైన స్థానాలలో ఉన్న పరమజీవులు. వీళ్ళందరూ కూడా బ్రహ్మ, విష్ణువు, మహేశ్వరుడు. వీళ్ళని ఏ విధంగా చూడాలి అని అంటే వీళ్ళందరూ కూడా గుణావతారాలండి. గుణావతారాలంటే ఒక్కొక్క గుణానికి త్రిగుణాలని ఈ 3 గుణాలని ముగ్గురు దేవతల్ని భగవంతుడు అధిష్టాన దేవతలుగా పెట్టాడనమాట. సత్వగుణానికి విష్ణువు అధిష్టాన దేవత. నేను చెప్పాను కదండి, విష్ణువు ఆధ్యాత్మిక జగత్తులో ఉండడు, ఆయన నారాయణుడుగా ఉంటాడు అనమాట. విష్ణువు పర్టికులర్లీ మన కోసం, భౌతిక జగత్తు కోసం ఆయన వచ్చిన అధిష్టాన దేవత. ఇక్కడ మెయింటెనెన్స్ కోసం, ఇక్కడ ఏమన్నా రాక్షసులు ఇలాంటి వారు మనల్ని ఇబ్బంది పెడుతూ ఉన్నప్పుడు విష్ణువు ద్వారా ఆ నారాయణుడు వస్తూ ఉంటాడు. వివిధ రూపులు, రాముడు రావాలన్నా, కృష్ణుడు రావాలన్నా ఆ ఆధ్యాత్మిక లోకాల నుండి ఈ విష్ణువు ద్వారా వాళ్ళు ఉద్భవిస్తూ ఉంటారు అన్నమాట. అందుకని మనకేమంటారు, విష్ణువు ముందు తర్వాత కృష్ణుడు అంటూ ఉంటారు. ఎందుకనంటే వాళ్ళు ఈ స్పాన్ లోనే చూస్తూ ఉన్నారు. భౌతిక జగత్తు యొక్క స్పాన్ లో మనకు ఆ పురాణం ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నప్పుడు విష్ణువు నుంచి, అందుకనే మనం ఈ దేవకి గర్భాన భగవంతుడు జన్మించినప్పుడు చతుర్భుజాలలో కనబడి ఆ తర్వాత ద్విభుజాలలో కనబడ్డాడు. ఎందుకంటే ఆ మర్యాదని ఆయన కాపాడుతాడు. అక్కడ ఆఫీస్ లో ఆయనే మెయిన్. బయట భగవంతుడు ద్విభుజాలలో గోలోకధామంలో ఉన్నప్పటికీ భౌతిక జగత్తుకు రావాలంటే విష్ణువు ద్వారానే ఆయన వస్తాడు. అక్కడ అధిష్టాన దేవత విష్ణువు కాబట్టి. ఇప్పుడు క్లాస్ రూమ్ లో క్లాస్ టీచర్ మెయినే ఏమండి. క్లాస్ టీచర్ మెయిన్ అయినప్పుడు ప్రిన్సిపల్ రావాలనుకోండి ఏమని అడుగుతాడు, కెన్ ఐ కమ్ ఇన్ మేడం అని అడుగుతాడు. అందుచేత పిల్లలు ఏమనుకుంటారు, ఓ మా టీచర్ ని నా పర్మిషన్ అడుగుతున్నాడంటే ఈ ప్రిన్సిపల్ మా టీచర్ కన్నా తక్కువైన వాడు అనుకుంటారు. కానీ పెద్ద పిక్చర్ లో మనం చూసినప్పుడు ప్రిన్సిపల్ రూమ్ ఈ క్లాస్ రూమ్స్ అన్నిటికీ పైన ఉంటుందని మనకు అందరికీ అర్థమవుతుంది కదండి. సో ఆ విధంగా భౌతిక జగత్తుకు వచ్చేటప్పుడు భగవంతుడు క్షీరోదక సాయి విష్ణువు ద్వారా అవతరిస్తూ ఉంటాడు. కానీ వాళ్ళ స్థానాలు డిఫరెంట్ ప్లేసెస్ లో ఉంటాయి అన్నమాట అసలు ఆధ్యాత్మిక జగత్తులో. తర్వాత వీళ్ళు గుణావతారాలని చెప్పాను కదండి, ఒక్కొక్కరు ఒక్కొక్క గుణానికి అధిష్టాన దేవతలుగా ఉంటారన్నమాట. సో గుణానికి శివుడు అయితే, రజోగుణానికి సృష్టి చేయాలంటే రజోగుణం కావాలి. రజోగుణంలో లేకుండా మనం సృష్టి చేయలేం. సో అప్పుడు బ్రహ్మ ఆ రజోగుణానికి అధిష్టాన దేవత. అప్పుడు ఈ విధంగా వీళ్ళు ముగ్గురు కూడా సమానం కాదండి. బ్రహ్మ జీవతత్వంలో ఉంటాడు, అంటే మనం కూడా బ్రహ్మ అవ్వచ్చు. మనం జీవతత్వం చెప్పుకున్నాం కదండి, విభిన్నాంశలం మనం, భగవంతుని యొక్క విభిన్నాంశలం, తటస్థ శక్తులం మనం. సో మనం బ్రహ్మ వరకు వెళ్ళొచ్చు. బ్రహ్మ పొజిషన్ దాకా మనం సాధన చేస్తే బ్రహ్మ స్థానాన్ని మనం కూడా పొందొచ్చు. వచ్చే ప్రళయం తర్వాత ఒక బ్రహ్మ కావాల్సి వస్తే ఆ స్థానంలోకి మనం వెళ్ళొచ్చు, అంత పుణ్యం చేస్తే. నేను చెప్పేది మన అర్హత ఎంతవరకు మనం సాధించగలమని చెప్తున్నాను. విష్ణువు పరమ భగవానుడు, అది మనకు తెలిసిన విషయమే. ఇప్పుడు చెప్పుకున్నాం మనం ఏ విధంగా సృష్టి జరుగుతుంది, మహావిష్ణువు ఏ విధంగా వస్తాడు మహత్తత్వంలోకి. కృష్ణుడి నుంచి మహావిష్ణువు వస్తాడు అనమాట. మహావిష్ణువుల నుంచి ముగ్గురు విష్ణువులుగా విడిపోతారు క్షీరోదక సాయి విష్ణువు. ఇక మహేశ్వరుడు భగవంతుడు డైరెక్ట్ గా ఈ భౌతిక జగత్తుని అనుసంధానంలో అంటే స్పర్శలో ఉండడు అనమాట. అందుకని ఏం చేస్తాడంటే ఆయన సదాశివుడు రూపంగా, సదాశివుడు అనే విష్ణు తత్వంగా ఆయన మారాడు. తర్వాత కైలాస ధామంగా ఆయన మన భౌతిక జగత్తుకి ఆధ్యాత్మిక జగత్తుకి మధ్యలో ఉంటుంది కైలాసం. అంటే ఒక బ్రిడ్జ్ అనుకోవచ్చు. అక్కడ నుంచి ఇక్కడికి భగవంతుడు ఏ విధంగా ఇది వనరుస్తూ ఉంటాడంటే, ఇక్కడ కార్యక్రమాలు శివుడు ద్వారా వనరుస్తూ ఉంటాడు సృష్టిని. ఆది దంపతులు అంటాం అందుకనే.
మన ఈ బద్ధ జీవులన్నిటినీ కూడా ఏ విధంగా సృష్టించబడతాయి? ఈ ఆది దంపతుల ద్వారా. శివుడు పార్వతి ఆది దంపతుల ద్వారా సృష్టి కార్యం జరుగుతుంది. అది బ్రహ్మ యొక్క ఆధీనంలో, బ్రహ్మ యొక్క రజోగుణంలో. ఏమండి? సో ఈ విధంగా మరి ముగ్గురు కూడా సమానం కాదండి, డెఫినెట్ గా కాదు. అంటే ముగ్గురిని మనం వ్యత్యాసంగా చూడకూడదు, ఒకరు ఎక్కువ ఒకరు తక్కువ అని చూడకూడదు అనే భావంతో చూడకూడదు, ఎవరిని అగౌరవపరచకూడదు అనే భావంతో మనకి చెప్పే ఒక ప్రిన్సిపల్ తప్ప సమానం అంటే ఇప్పుడు నేను చెప్పాను కదండి, ఎవరి స్థానాలు వాళ్ళవి, ఎవరి డ్యూటీస్ వాళ్ళవి, ఎవరి కార్యకలాపాలు వాళ్ళవి. ఒకే సమయంలో వాళ్ళందరూ సమానమే, ఒకే సమయంలో వాళ్ళందరూ కూడా విభిన్నమే. ఇవన్నీ కూడా కొంచెం మనకి అర్థం కావడం, మన చిన్న బ్రెయిన్స్ కి మనం అనుకూలం కాబట్టి మనకి అర్థం కావు. కాకపోతే వాళ్ళు ఎక్కడ పోట్లాడుకోవడం లేదు, నువ్వు నాకన్నా తక్కువ, నేను నీకన్నా ఎక్కువ, ఈ విధంగా వాళ్ళు పోట్లాడుకోవటంలా వాళ్ళందరూ కూడా చక్కగా సమన్వయంతో భగవత్ సృష్టిని నడిపిస్తూ ఉన్నారనమాట అండి. సో వీళ్ళందరూ ఒకటి కాదండి, గుణావతారాలు, భగవంతుని యొక్క గుణావతారాలు. జీవుడు శివుడు కాలేడు, కాకపోతే బ్రహ్మ వరకు కాగలం గాని శివుడు కాలేడు అనమాట అండి. పూర్ణ పురుషోత్తముడైన కృష్ణుడు 64 లక్షణాలతో ఉంటే విష్ణువు 60 లక్షణాలతో ఉంటాడు. 58 శివుడు ఉంటాడు, బ్రహ్మకి 50 లక్షణాలు ఉంటాయి. ఇదండి మీరు గుర్తుపెట్టుకోవాల్సింది. లక్షణాలు అంటే మన భగవంతుల్లో ఉన్న 64 లక్షణాల్లో మనం 50 లక్షణాలని సంపాదించుకోవచ్చు అని తెలుస్తుంది. బ్రహ్మకు ఉన్నాయి అంటే 50 లక్షణాలని మనం సంపాదించుకోవచ్చు అని తెలుస్తుంది. అర్థమైందా అండి? ఇంకేమన్నా డౌట్ ఉందంటారా? అన్మ్యూట్ చేసుకొని చెప్పండి ఒకసారి. ఓకే మాతాజీ, మనం నెక్స్ట్ క్వశ్చన్ తీసుకుందాం. దానికంటే ముందు ఒకసారి పోల్ చూద్దాం. కృష్ణుడు వీరికి మూలము, దేవీ దేవతలు, సప్త ఋషులు, చతుర్కుమారులు, 5 అన్ని. వెరీ గుడ్, 91% కరెక్ట్ గా చేశారండి. శ్లోకంలో 10 తేషాం సతత యుక్తానాం, కృష్ణుడు తన భక్తులకు ఇవి ఇస్తాడు: భౌతిక సంపద, కుటుంబము, స్నేహితులు, సమాజమునందు సౌఖ్యము, తనకు దగ్గర అవడానికి కావలసిన జ్ఞానమును ప్రసాదిస్తాడు. వెరీ గుడ్ అండి, 91%. శ్లోకంలో 12, 13 శ్లోకాల్లో పరబ్రహ్మం, పరంధామం, అర్జునుడు వీరిని సంబోధిస్తున్నాడు. నారద, అసిత, వ్యాస, పైవారందరినీ. వెరీ గుడ్, 80% కరెక్ట్ గా చేశారు. నారదుడు ఒక్కడనే కాదు, అసిత, వ్యాసుడిని కూడా, దేవలుడిని కూడా సంబోధించాడు అనమాట. సో ఆ పైవారందరికీ పెట్టాలి మీరు. కృష్ణుడిని సంపూర్ణంగా అంగీకరించిన తర్వాత అర్జునుడు భగవంతుడిని మరిన్ని వైభవాల గురించి అడుగుతాడు. 65% పెట్టారు. సాష్టాంగ ప్రమాణాలను అర్పిస్తాడు, సాక్షాధారాలు చూపించమంటాడు. క్వశ్చన్ బాగా అడిగారు. పైవి ఏవి కావు. 65% కరెక్ట్ గా చేశారండి. ఫస్ట్ ఆప్షన్, భగవంతుడిని మరిన్ని వైభవాల గురించి అడుగుతున్నాడు. ఎంత విన్నా సన్వి తీరటం లేదు. ఓ కృష్ణ, నువ్వు చెప్పినదంతా నేను అంగీకరిస్తున్నాను. హీఈస్ యాక్సెప్టింగ్ కృష్ణ యాజ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్. ఎందుకని? నేనే కాదు, నేను నీ స్నేహితుడినని నేను పొగడటం లేదు. దేవులుడు, అసితుడు మొదలైన, వ్యాసదేవుడు మొదలైన సేజస్ అందరూ కూడా నిన్ను యాక్సెప్ట్ చేశారు. ఇది ట్రూ, ఇది సత్యమే అని భగవంతుడిని ఇంకా ఇంకా చెప్పమంటున్నాడు అనమాట. ఇది 65% పెట్టారండి. కృష్ణుడు తన ప్రధాన వైభవాలను 10వ అధ్యాయంలో ఇందుకోసం చూపిస్తాడు: శత్రువులను చేసుకోవడానికి, తన గురించి గొప్పలు చెప్పుకోవడానికి, మన మనస్సులను తన వైపు ఆకర్షించడానికి. నాకు తెలియదు. 89 కరెక్ట్ గా చేశారండి. మన మనస్సులను తన వైపు ఆకర్షించడానికి, సదా ఆయన గుణాలను మనం స్మరించడానికి. మనం బయటకు వెళ్ళినప్పుడు ఏదైనా చూస్తే కూడా మనకు భగవంతుడు గుర్తు రావాలి. ఇప్పుడు ఐశ్వర్యరాయని చూసాం అనుకోండి, మనకి ఏమనిపించాలి? ఇది భగవంతుని యొక్క విభూతి. సచిన్ క్రికెట్ ఆడుతూ ఉంటాడు, ఇది భగవంతుని యొక్క వీర్యము. ఈ విధమైన మనకి విభూతులు గుర్తు రావాలి, భగవంతుని యొక్క తేజో అంశము అని గుర్తు రావాలన్నమాట. ఆ విధంగా మనకు సంభోగం చేసే, భోగించాలన్న కోరికలు మన నుంచి దూరం అవుతాయి. థ్యాంక్ యూ వెరీ మచ్. పోలింగ్ స్టార్ట్ చేసేద్దాం ప్రభు. ఇంకా క్వశ్చన్స్ ఉన్నాయండి. శ్రావ్య గారు. ఓకే అండి, మిమ్మల్ని మళ్ళీ అన్మ్యూట్ చేస్తున్నాను శ్రావ్య గారు. హరే కృష్ణ మాతాజీ. చెప్పండి. హరే కృష్ణ అండి.
నా డౌట్ వచ్చేసి ఏంటంటే, ఇప్పుడు దేవుణ్ణి నమ్మని వాళ్ళు ఉంటారు చూడండి. ఎంత చెప్పినా గానీ ఏవో ఒక ప్రశ్నలు అడుగుతూ ఉంటారు. వాళ్ళ ఆలోచన ప్రకారం అడుగుతున్నా నేను. మీరు ఒక శ్లోకంలో లోకాల గురించి చెప్పారు గదా! అంటే ఇప్పుడు వాళ్ళెలా అడుగుతున్నారంటే, ఆ లోకంలో మీరేం జూడలేదు అంటే లోకం వరకు చెప్పారు గదా! మనం అక్కడికెళ్ళలేదు, జూడలేదు. అట్లాంటప్పుడు అన్ని లోకాలున్నాయి అని ఎలా నమ్ముతారు? అలాంటి వాళ్ళకి ఎలాంటి జవాబు ఇస్తారు మీరు? చాలా చాలా మంచిగా ప్రశ్న వేశారండి. ఇది మీరు ప్రచార కార్యక్రమం చేశారు. మేము చాలా చాలా మిమ్మల్ని అభినందిస్తున్నాం. మిమ్మల్ని నిన్న నేను అందరినీ కూడా రిక్వెస్ట్ చేశాను మీ తెలిసిన వాళ్ళందరినీ కూడా పిలవమని. సో నాకు అర్థమవుతుంది మీరు ఆ విధంగా మీకు తెలిసిన వాళ్ళని పిలిచారు. వాళ్ళు ఈ విధంగా ఆన్సర్ చేశారు. వెరీ నైస్ అండి. చాలా చాలా ధన్యవాదాలు. భగవంతుడు దీన్ని ఎంతో మెచ్చుకుంటాడు. చివరిలో చెప్తూ ఉన్నాడు, నా ఈ భగవద్గీతను ఎవరైతే నా అంటే తెలియని వాళ్ళకి చెప్తారో వాళ్ళు నాకు ప్రీతి పాత్రులు అంటున్నాడు. అదే యాక్సెప్ట్ చేయని వాళ్ళు ఉంటారు కదండి, వాళ్ళకి చెప్పరాదు. భగవంతుడే చెప్తున్నాడు, అసూయ కలిగిన వాళ్ళకి ఈ జ్ఞానాన్ని మనం చెప్పరాదు. వాళ్ళు ఇంకా ఇంకా భగవంతుని పట్ల అపరాధాలు చేయడం వలన ఇంకా దిగువ జాతుల్లోకి వెళ్ళిపోతారని కరుణతో భగవంతుడు ఏం చెప్తున్నాడు, ఎవరు అంగీకరిస్తున్నారో, ఎవరు ఆ కొద్దిపాటి సుకృతి, మనం అది కూడా చూసాం, ఎవరెవరు భగవంతుని దగ్గరకు వస్తారు. సుకృతినో అర్జున, నలుగురిని చెప్పాడు భగవంతుడు, అర్థార్థి, జ్ఞాని, జిజ్ఞాసు. సుకృతినో, ఎవరికైతే సుకృతం ఉందో, పూర్వజన్మంలో భగవంతునికి ఈ విధమైన సుకృతులను చేసి ఉన్నారో వాళ్ళు మాత్రమే ఆకర్షితులు ఉంటారు. అందరూ అవరండి. సో మనం ఎవరైతే అంగీకారానికి అంటే అంగీకరించడానికి సిద్ధంగా ఉన్నారో వాళ్ళకి మాత్రం చేస్తే చాలండి. ఇదంతా కూడా నేను చెప్పాను కదండి, వేదమాతని నమ్మలేని వాళ్ళను భగవంతుడు కాదు ఎవరు కూడా మనం ఏమీ చేయలేం. ఎందుకంటే మనం వాళ్ళని బలవంతంగా భాగస్వామ్యం చేయించలేమన్నమాట. వేదమాతను నమ్మాలి, శాస్త్రాన్ని నమ్మాలి. ఇప్పుడు నేను శాస్త్రిగ్గా ప్రూవ్ చేయమంటే నాలో ఉన్న నా మనసుని నేను కంట్రోల్ చేయలేకపోతున్నానే. రసగుల్లాని చూడగానే నోట్లో లాలాజలం ఊరుతూ ఉందే, అటువంటి నీకు మరి ఈ భౌతిక జగత్తుని పైన ఉన్న ఆధ్యాత్మిక జగత్తుని ఏ విధంగా చూపించాలి, తర్వాత నువ్వు చూడగలవా? తర్వాత వివిధ రకాలైన లోకాలు ఉన్నాయి. ఈ లోకాన్ని విడిచి ప్రేతాత్మలు బయటికి వెళ్ళలేకపోతున్నాయి. నువ్వు ఈ శరీరంలో కట్టుబడిపోయి బంధించబడి ఉన్నావు. నువ్వు ఏ విధంగా నేను నీకు చూపిస్తాను, ఏ విధంగా నమ్ముతావు, నమ్మి ఎప్పుడు ఉద్ధరించబడతావు? ఇవన్నీ కూడా భోగించాలనే వాంఛను విడిచిపెట్టలేని జీవాత్మలు వాళ్ళు ఏం చేస్తారంటే నమ్మలేరు. వాటికి శ్రద్ధ లభించదు. వాళ్ళకి ఏం చేయాలంటే మనం చక్కగా మన ఇంట్లో ప్రసాదం భగవంతునికి ఆఫర్ చేసిన ఒక పండునో ప్రసాదాన్నో పెడుతుంటే వాళ్ళ చైతన్యం ఇది చాలా చాలా ఫాస్ట్ గా వర్క్ చేస్తుందండి. మేము కూడా అలానే చేస్తాము. ప్రసాదాన్ని అందించాలి. వాడికి తత్వం చెప్పకూడదు. వాడు నమ్మలేదు, వాళ్ళు ఆ చైతన్యంలో లేరు, ఆ స్థితిలో లేరు. భగవంతుడు చెప్తున్నాడు, అవిశ్వాసములు ఉన్న వాళ్ళకి మనం చెప్పరాదు. వాళ్ళు ఇంకా ఇంకా అపరాధ భావనలోకి వెళ్తారు, ఇంకా ఏవో మాట్లాడతారు, అవి అపరాధాలుగా మారుతాయి. అపరాధం పాపానికన్నా అధమమైనది అని ఇంకా లోవర్ స్పీషీస్ లోకి మనల్ని తొక్కేస్తుంది. అపరాధం చేయరాదు, భగవంతుని పట్ల అపరాధం చేయరాదు. అందుకే భగవంతుడే ఇవ్వరాదు అని చెప్పేస్తున్నారు. ప్రసాదం పెట్టండి, ప్రసాద రూపంలో మనం వాళ్ళని మార్చవచ్చు. ఒక పండునో ఫలాన్నో మీ ఇంట్లో ఎప్పుడైనా ఆఫర్ చేస్తూ ఉంటాం కదా, భగవంతునికి పెట్టింది ఆ పలహారాన్ని పెట్టాలి. కరుణతో వాళ్ళ మీద పలహారాన్ని ఇస్తే కనుక చైతన్యం తప్పకుండా మారుతుంది. ఇప్పుడు మా భక్తుల్లో కూడా మాతాజీస్ వస్తూ ఉంటారు భక్తిలోకి, అన్ని మానేయాలనుకుంటూ ఉంటారు. కానీ వాళ్ళ భర్తలు ఇష్టపడరు. ఎందుకు ఈ విధంగా అన్ని మానేస్తున్నావు, ఎందుకు ఇలా నమ్ముతున్నావు, ఎందుకు జపం చేస్తున్నావు, ఇంట్లో పనులు చేయటం లేదని ఇబ్బందులు పెడుతూ ఉంటారు. ఇప్పుడు వాళ్ళకి మనం తత్వం చెప్పకూడదని ప్రసాదం తినిపించాలి. మాతాజీ చక్కగా భగవంతుడికి భోగం వండి రోజు తినేదంతా కూడా భగవంతునికి అర్పించి ఆ ప్రసాదంగా అందరూ అన్నం తినాలి కదా, ఎవరు వండుకోకుండా ఉండం కదా, ఎలాగూ దాన్ని ప్రసాదంగా తినాలి. మనం తింటూ ఉన్నప్పుడు చైతన్యం మారుతుంది. ఆ విధంగా వాళ్ళు భక్తులైన వాళ్ళు ఎంతో మంది ఉన్నారనమాట. సో ప్రసాద రూపంగా భగవంతుడిని మనకు అందించాలి, కానీ తత్వ రూపంలో మనం అందించకూడదు. ABCD